الحمد لله رب العالمين. الرحمن الرحيم. خالق السماوات والأرضين. والصلاة والسلام على سيدنا وسندنا سيد الأنبياء والمرسلين وعلى آله وصحبه أجمعين. أما بعد، فقد قال الله تعالى في شأن حبيبه آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا محمد وآله وأصحابه. এডে মানুষ বেয়াগ্গুন দইন্যে কুরুর ডইক্যে। এইল্যা তোঁয়ারা নরম মিক্যা মানুষ। ওয়াজ হুইনতে হুইনতে গিয়ে দে। দেরি তো বেশিক্ষণ, এর আগে কটা বাইজ্যে? 11টা 20। বউত রাইত অই গিয়ে, অনরা হষ্ট নাই দে তো। বেগ্গুন হাজর মানুষ। এত্তে শীতকাইল্যে ফেনার মইধ্যে ভেদা মাছ অদুন থাইক্তো দে। তোঁয়ারাও দে বেগ্গুনে ভেদা মাছর ডইক্যা অই গিয়ে। নরম মিক্যা অই গিয়ে দে রে। আর জাগো হনো, আঁই ভেদা মিক্যা অই গিয়ে। আঁই হঅ দে আঁর নের গুইজ্যে হডে হনো হই। এক্কান এই মাথানি বাংলা, এক্কান বাংলাদেশ নি, এক্কান ইন্ডিয়া। আঁরার ফোয়া হদুন আছে দে, তারা জোয়ান জোয়ান ফোয়া তো, ইতারা বেগ্গুন এইল্যা মনে গরে। আঁই দেইক্যি বেগ্গুন নরম মিক্যা গই, আনসারি সাবে ওয়াজ গরেদ্দে, বেগ্গুন নরম নরম মিক্যা। আর জুরর হল্লা না ভুক লাইগ্যে হনো হই। ভুক লাইগ্যে না বা? বেগ্গুন ইক্কিনি হষ্ট গরি আঁর সামনে আইবেন নি হনো? অনে আরেক্কান সামনে আই যাও। দেরি তো নাই, যাইবো বাদে। ওরা মানুষ এডে উজু গরত দেখিলে। ইন এডে গরত দেখি। ওরা তো বলে সামনে আইয়ন, সামনে আইয়ন, হুজুর হর, আপনি সামনে আইয়ন। ওই তারা নিষেধ গরন না। ইতারা এডে গরত দেখি। আপনি সামনে আইতে হতো হুজুরে, আপনি সামনে আইয়ন না। ইতারা নিষেধ গরন তো। এডে মাহফিল এক্কান দি, মাহফিল এক্কান তোরা ইন্দি গরত। খানা, তোঁয়ারা খানার দরজা খুইল্যো দে কিল্লাই, বাঁধি ন দিয়েরে? একত্তরে না খানা দিবে? মাহফিল শেষে বেগ্গুনরে খানা দিবে। আর এডে ভাত খাইতো আইস্যে দে না মানুষ? কেন মহব্বত গরি আইস্যন যাবা, ইয়ান কি আগামী কাইল আর ফাইবা না? আগামী 1 বছর বাঁচি তাইলে অত এই মানুষ ওজন যতন গইত্তে এত মারা মজ গইত্তাম না। এই বেক্কিন বন্ধ গরে। এডে মেজ্জান দিয়ে দে না তোরা। খানা দিলে বেগ্গুন একত্তর দিবে দে না মাহফিল শেষে। আব্দুল্লাহ, এটা খানা বন্ধ করে দাও। খানা অনুসার আর কিছু ন, উগ্গা ফেডাই ন দুজনে মিলে আইবার সময়। খানা, খানা, হই খানা অই গিয়ে। খানা এত বছর হত্তা, আজ এক্কানা কয়েক ঘন্টা বই নিজে মারি ওয়াজ শুনছো না। صلاة يا رسول الله عليكم. سلام يا حبيب الله عليكم. মত কষ্ট অইয়ে না হনো বা? আইলো কি রে ভাই, বুড়া মানুষ। কষ্ট আইলো কি, কই দে বুড়া মানুষ, হর কি কই। আঁই হামাইজ্জর ডেইক্যা বাইজ্জুম যে ভাই। বুইজ্জো না? ইমানদার ইমানদারর ডেইক্যা চলিবে। ভাতারা বছর ন হঅর দে না, আজি কয়েক ঘন্টা ন হঅ না ভাত ইগুন। আঁই তো গোটা রাইত ভর ন খাই ভাত। এক রইন্নানি আর এক বাঁশখালী। ভাতর খোরা ছাড়া। বুইজ্জো না? অতে রইন্না ইতারা আছে তো। এর মাদ্রাসা দিয়ে দি তারা তিন বেলা খাবন পরে ভাত। ভাতর খোরা ছাড়া আর কিছু ন চিনে। আঁই ওয়াজ গইল্লে আর আগে আইবো, ও ভাই ফুত। ফেডি এক্কানা বন্ধ রাখো। ইমানদারর খানা অইলদে রুহানি খানা। আচ্ছা, যাই হোক, আঁই কে ন যাই, অনরা মত কষ্ট নিবেন, এডে বউত বুড়ো বুড়ো মানুষ দেখির, কেউ বাফর বয়স্ক, কেউ চাচার বয়স্ক, অত মত কষ্ট অইবো। যদি মাইয়াফুয়া অলে থাইত্তারে, আঁই বেশিক্ষণ কষ্ট দিতাম ন, আইস্যি কষ্ট গরি চাই কিছু কথাবার্তা কইত্তানি চাই নে। উনিবেন না রে বা? কষ্ট অর না, অনরা কষ্ট অর তো। তো নুয়া দেখা সামনে এডে মাঝখানে জাগা খালি কা থাকে। এইল্যা আলসিয়ে মানুষ অবাই আঁই আর ন দেখি। আলসিয়ে দে। বইস্যে দি তুলইতো ন চায়। আঁরার মুরুব্বি অলে ঠিক কইতো। ওই যে বইন ন জানলে লড়ে। আর এক্কান কিতারা কইতো তো। এই তোঁয়ারাল্লাই রাখি দিন, কথা বেক্কিন আঁই কইয়ুম না। বইন ন জানলে, সাব এক্কান আসাম মাইয়ো এক্কান কষ্ট গরি। আইস্যি যেত্তে কষ্ট দি যাই নে, আর আইস্তো না ভাই। আর হায়াত কুলাইবো না তো দি। চাই দরুদ শরীফ পড়ো। صلاة يا رسول الله عليكم. سلام يا، سلام يا حبيب الله عليكم. آنکھیں آمد نہ فلک معراج او، انبیاء اولیاء محتاج او۔ صلاة يا رسول الله عليكم. سلام يا حبيب الله عليكم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والنجم إذا هوى ما ضل صاحبكم وما غوى وما ينطق عن الهوى إن هو إلا وحي يوحى. صدق الله مولانا العظيم. وصدق رسوله النبي الحبيب الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. رب صل وسلم وبارك عليه. উপস্থিত আঞ্জুমানে মুহিব্বানে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আদর্শ সংগঠনের উদ্যোগে পবিত্র মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন এবং অলিকুল সম্রাট গাউসে পাকের স্মরণে আয়োজিত নুরানি ইমানি মাহফিলর মোহতারাম সভাপতি, উপস্থিত অসংখ্য অতিথিবৃন্দ, উলামায়ে আহলে সুন্নাত, বেরাদারানে দ্বীন মিল্লাত, রহমানি ওয়া রহমাকুমুল্লাহ তাআলা। রব্বুল আলামিনর দরবারত লাখো কোটি শুকরিয়া যে রব্বুল আলামিন পবিত্র শাবানুল মুআজ্জম চাঁদত আয়োজিত মাহফিলত যোগদান গরি আলেম অলর জবানে কোরআন হাদিসর আলোচনা শুনি নিজর ইমান আকিদারে মজবুত গরিবার, আমলি জিন্দেগি দুরুস্ত গরিবার তৌফিক দান গইজ্জন। সে রব্বুল আলামিনর দরবারত লাখো কোটি শুকরিয়া আদায় গরির, প্রত্যেকে উচ্চস্বরে হন আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। অঁরা বেয়াগ্গুনর শুকরিয়া আদায় গরি। স্টেজত তশরিফ রাইক্কন দে আঁর ডানে বামে অনেক এলাকার সমাজসেবক, বুদ্ধিজীবী, আইনজীবী, আলেম উলামা, যারার আগমনে মাহফিলের সৌন্দর্য বৃদ্ধি অইয়ে। ইয়া মাইক ইবা চালাদ্দে হনলে? লাডি দেইক্কো না আতত? মাইর খাইলে তুই বুঝিবি অনে। এইন ওই ফিডা খাইতে গানাত নিলি, বেকুয়ার চলে ফলতে ধরি ফিট্টু, ওই আত্তে ঠিক আছে নি। আঁরার তো ফিডন টিডন নাই তো, এনে ডিস্টার্ব বেশ গরে। খবরদার, আঁই টাইটেলর ফোয়া ফিট্টি দি মানুষ, আঁরে চিনন না? মাইকজান ডিস্টার্ব ন গরে, ভালা গরি দিলে দোয়া গইজ্জুম, সুন্দর চাই বিয়া গরিত ফারিবি। হ্যাঁ, কি কয়? হ্যাঁ? কি কচ্ছ? ইবার ফোয়াল্লা বনিত ফারিবো না? ফোয়াল্লাই বনিলে নিজে বিয়া গরন মানা না অওয়া। আচ্ছা, যাই হোক, মাইক্কো বাজি দোয়া গইজ্জুম আঁই, আঁরা বুড়া মানুষ, আঁরার আগর বয়স ইন এহন নাই। আগর বয়স ইন তাইলে তোর মাইকো ন লাইগতো। ইন আঁরা দুর্বল অই গেই গই, এতল্লাই মাইক লাদ্দে রে। আর মানুষজন বেশ, বউত মাইয়াফোয়া অল বাইরে বাইরে ঘরত তাইবো না, যে মাইক ন তাইলে উনিবো না, এতল্লাই ব্যবহার গরন ফরেদ্দে রে। এক সময় তারা মাদ্রাসার সভাত পাবলিসিটি গইজ্জে দে, উন্দইল দি, উন্দইল, উন্দইল। আইজকাল ফোয়া উন্দইল চিনিবো না? লম্বা। শুয়োর এদ্দুর লম্বা। জি। বাজারে বাজারে ভাই সাব, এন কই কই। আইজকাল ফোয়ারে কইলে তো স্বপ্নর ডইক্যা লাগে। যাই হোক, আঁই অনরা বেয়াগ্গুনর শুকরিয়া আদায় গরি রবা। এডে এক্কান ভালা লাগছে, এডে বুড়ো বুড়ো মানুষর সংখ্যা বেশ দেহা যায়। বউত জাগাত বুড়ো মানুষ কম। জি, অনর ভক্ত বেশি আর। আঁর ভক্ত হত্তুন, আর কা হইতে লাইগ্যো না অইবো। এডে বুড়ো বুড়ো মানুষও দেখির, বেক্কুন লাই দোয়া গরিম, আল্লাহ প্রত্যেকর হায়াতর মধ্যে যেন আল্লাহ বরকত দান গরে। আমিন। আঁই হনো ধারাবাহিক ওয়াজ গইত্তাম ন। আঁর আগদি আজিজে গেরামি জনাব মাওলানা আলহাজ মাওলানা ইদ্রিস আনসারি সাহেবে মেরাজুন নবী বর্ণনা গরের উনিলাম। দোয়া গরিবেন, আল্লাহ তানার এলমত, আমলত, হায়াতত আল্লাহ যেন কুটি কুটি বরকত দান গরে। আমিন, আমিন। আঁই এহন ওয়াজ গইজ্জুম হারে চিন্তা গরির দে, আঁরা অধিকাংশ মানুষ অইলাম যে বাজি দুনিয়া তোয়াইন্যা মানুষ। এ দুনিয়া দুনিয়া গরি ألهاكم التكاثر حتى زرتم المقابر। আল্লাহ হদ্দে, তোঁয়ারারে এ প্রচুর সম্পদর নিশায়, প্রচুর দৌলতর নিশায়, সম্পদর নিশায় তোঁয়ারারে দ্বীনত্তুন, ধর্মত্তুন অলস গরি ফেলাইয়ে। হতদিন? حتى زرتم المقابر। মৃত্যুবরণ গরি হবরত যন ফইয্যন্ত। কি মানি? গোডা জীবন্নান এ দুনিয়া, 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 দুনিয়া। টাহা, টাহা, জাগা, জমিন এগিন। আঁই বেক্কুন মহব্বতর মানুষ। আঁরা যারা মোমেন মুসলমান আছি বাজি, আঁরাল্লাই বড় সম্পদ অইলদে এলমে দ্বীন। কি হইলাম যে বা? এলমে দ্বীন। আঁরাল্লাই বড় সম্পদ টিঁয়া ফইসা ন। টিঁয়া ফইসা জুম্ম সাম্মত্তু আছে তো ভাইফুত। হিন্দু, বুদ্ধ, খ্রিস্টান, জুম্ম, সাম্ম, বেগ্গুনত্তু নাই? আছে। ইন হনো আঁরাল্লাই আসল সম্পদ ন। যিন হায়াত হাডাইর আঁরা, এনে ফজর অইতে আঁজ ফইয্যন্ত গোডা হায়াত্তান হাডাইদ্দি, টিঁয়া কেন উপার্জন গইজ্জুম, এক্কান সুন্দর চাই বিল্ডিং কেন বাইন্দুম, উগ্গো সুন্দরী মাইয়াফোয়া কেন বিয়া গইজ্জুম, গাড়ি, বাড়ি, নারী। এই তিন্নান জিনিসত আঁরার হায়াত শেষ অই গিয়ে। আঁই হবরত যাইয়ুম যে কি লইয়েরে, আঁরে বুঝা হঅ চাই। আঁই এডে আছি হদিন, হবরত থান ফরিবো হতদিন? এতল্লাই মুন্সিয়ে হদ্দে, ভাবিয়া করিও কাজ, করিয়া ভাবিও না। আঁই বেগ্গুনর হাছে অনুরোধ জানাইয়ুম দে, আঁরার আসল সম্পদ অইলদে বাজি এলমে দ্বীন। মনে গরন, আঞ্জুমানে মুহিব্বানে রসুল আদর্শ সংঘ কষ্ট গরি এই মাহফিলান আয়োজন গইজ্জে দে, উদ্দেশ্য এলাকার মানুষ অলরে কোরআন সুন্নার জ্ঞান শিক্ষা দেওন। আঁরাও নিজে শুইন্যুম, এলাকাবাসীরে দ্বীন ধর্মর জ্ঞান শিখাইয়ুম। কারণ তুঁই হাজার হাজার কোটি টিঁয়া দি আল্লাহ চিনিবা না? অইছে না মাতিয়া? টিঁয়া দি আল্লাহ চিনে না রে বাবা? রসুল চিনিবো না? অলি গৌস চিনিবো না? মা বাপ চিনিবো না? ইন চিনিবো দে এলমে। আঁরা এত্তে করিমি কিতাব ফইজ্জি দে, শেখ সাদি রহমতুল্লাহ আলাইহি হদ্দে, که بی علم نتوان خدا را شناخت। কোরআন সুন্নার জ্ঞান ছাড়া আল্লাহর পরিচয় লাভ গরন্নান সম্ভব নয়। আজিয়ার এই মাহফিল, এই কয়েক ঘন্টা, বেশি তো ন, কয়েক ঘন্টা সময় বইয়েরে নিজম মারি আল্লাহ, আল্লাহর রসুলর কথাবার্তা শুনি। এডে হাজি সাব আছে না? অনরা আল্লাহ কেন মাইত্তো ন বা? এডে হাজি সাব নাই নে? তখন নি মাতে নি নুগই। ও আঁই তোঁয়াত্তুন ভাত খুঁজিতাম না ভাইফুত। বেডারা যখন হুজুর আবার নুরিসে ভাত তো আইলি। হাজি সাব আছে না? ওই গাত তুললি। হাজি সাব অলত্তু ফুছার লঅ না। আল্লাহর ঘর তোয়াফ গইত্তো গেলি, ওই হাজার আসওয়াদ বুলি এক্কান ফাত্তর আছে। জি। এই ফাত্তর ইয়ানত উগ্গুয়া চুমা দিবার লাই উগ্গুয়ার ঘরত উগ্গুয়া ফরে। জি। ও বাদে এক্কান হষ্ট দিম দে, আঁডুন ফেলাই আরামসে বইয়ুন না। সেট্টা মারি বইতে অসুবিধা নেই। আরামসে বইয়ুন। হাজার আসওয়াদ ইয়ানত চুমা দিবার লাই মানুষ উগ্গুয়ার ঘরত উগ্গুয়া ফরে। উগ্গুয়ান ফাত্তরত চুমা দিবার লাই। ইয়ানর নাম আল হাজারুল আসওয়াদ। নাম অই গিয়ে দে হালা ফাত্তর। জি। হন ফাত্তর? কালা ফাত্তর। ফাত্তর ইয়ানর নাম কালা ফাত্তর। জি। ইয়ান আসলে কালা ন তো। আঁর নবী কি হইয়্যে হইত্তারা না? অনরা, আঁই হাদিস ফইজ্জুম না ফইজ্জুম চিন্তা গরি দি, অনরার অবস্থা বুঝি। উতারা আইজো মাতের দে না মানুষ এগুন এডে। আল্লাহর প্রিয় রাসূল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম নবুয়তর জুবানে ঘোষণা দিয়ন, إن الركن والمقام ياقوتتان من ياقوت الجنة. সুবহানাল্লাহ হবে এগুনে। চেতন অইয়্যো না? না জুরর? আল্লাহর প্রিয় রাসূল সাল্লাল্লাহু তাআলা সাল্লাম নবুয়তর জুবানে ঘোষণা দিন, উম্মত, إن الركن, ইয়ত রুকন মানি আল হাজারুল আসওয়াদ, হাজার আসওয়াদ, কালা ফাত্তর, والركن والمقام, মাকাম মানি মাকামে ইব্রাহিম। সুবহানাল্লাহ। আঁর নবী হইয়্যে দে বা, এই যে কালা ফাত্তর এবং মাকাম ইব্রাহিম, এই দুনুয়ান দুনিয়ার হনো ফাত্তর ন, এই দুনুয়ান জান্নাতর দুইয়ান ইয়াকুত পাথর। সুবহানাল্লাহ। আঁর রসুলে তথ্য দিয়ে দে, হদ্দে হাজার আসওয়াদ এবং মাকাম ইব্রাহিম। মাকাম ইব্রাহিম বুঝন তো? ফাত্তর যিয়ানর উত্তি এই ইব্রাহিম আলাইহিস সালাম আল্লাহর ঘর খানায়ে কাবা বাইন্দে। এ মাকাম ইব্রাহিম হয়। আল্লাহ কোরআনত বড় সুন্দর গরি হইয়্যে, واتخذوا من مقام إبراهيم مصلى. আল্লাহ হদ্দে, তোঁয়ারা মাকাম ইব্রাহিমরে মুসল্লা বানো। ও ইব্রাহিম আলাইহিস সালাম ফাত্তর যিয়ানর উত্তি ইয়ারে আল্লাহ, ইবা হন আব্দুর রহমান না? তুই নাতিন জামাই, ইবা আঁর নাতিন জামাই। তুই হত্তে আইস্যো দে? হ্যাঁ? আঁর ফোয়ার ঘর আইস্যো। জি। মানুষ তো এহন চেতন অইয়্যে ফনলা। হ্যাঁ, হুজুর, আস্তে আস্তে চেতন অই যাবে। আঁই চেতন চেতন ন, আগ্রহ গরি উনতে ন। আঁই এতন হইতাম ন বাজি। আর বেশিক্ষণ দের গইত্তাম ন, অল্প সময়। ইয়াতে মানুষ ফুরাই গিয়ে, এদুন মানুষ আইল হত্তুন, কিন্তু ন আইয়ের এদুন। হুজুর, আস্তে আস্তে আই যাইবো। আর হদুন আইবো দে? আই যাইবো। হত্তুন আইবো দে, লবণ মাঠত্তুন? না, হুজুর। صلاة يا رسول الله عليكم. سلام يا حبيب الله عليكم. আঁর রসুল হইয়্যে দে বা, হদ্দে এই যে কালা পাথর এবং মকাম ইব্রাহিম, এ দুনুয়ান বলে ওয়া জান্নাতি দুইয়ান ইয়াকুত পাথর। সুবহানাল্লাহ। হন পাথর? ইয়াকুত পাথর। ইয়াকুত। ইয়াকুত মানে একেবারে সাফ শেফাফ। দুইয়ান ইয়াকুত পাথর। তই এ পাথর এ দুনুয়ানর মইধ্যে ওয়া নূর আছিল। কি আছিল? নূর আছিল। নূর, নূর। নূর মানে? আলো। আলো হন, ইতারা বেন মাতে কেনে গুন? আলো। হডে, পাথরত? পাথরত তো আলো থায় না? অইছে না মাতিয়া? পাথরত তো আলো আছে হঅ না? আছে। আল্লাহ রাইকতো চাইলে রাখিত ফারে। পাথরত তো আলো আছে। আছে। আল্লাহ রাইকতো চাইলে ফানির ভিতরেও আলো আছে। আছে। কির ভিতরে? পানির ভিতরে। কারেন্ট সৃষ্টি অদ্দে হত্তুন? পানিত্তুন। এডে বউত দিক্কে হতাবার্তা আছে বাদি। ইয়া হদুনে আঁর নবীরে নূর মাইনতো ন চায় যে আছে তো। জি, জি। নবী ন ভাই ফুত। আল্লায় ফাতরত কি রাইক্কে? আলো রাইক্কে। নূর আছে ফাতরর ভিতর। আছে। ফাতরত। ফাত্তর এক্কান এক্কান ঘষা মারো না, কি বাইর অইবো? এ দিন ফন্না ফরর না, অদর ফন্না আইন্না ফরর। আঁর নবী হদ্দে, মকাম ইব্রাহিম এবং হাজর আসওয়াদ, এই দোনান পাথর জান্নাতর দুইয়ান ইয়াকুত পাথর। তুঁই বেহেস্তর ফাত্তর এডে আইল কেনে? এনে হাদিস ইবার হাশিয়াত আছে। নাসাই শরীফর হাশিয়াত। আঁরার আব্বা আদম আলাইহিস সালাম, আঁরার আম্মা হাওয়া আলাইহিমাস সালাম, আঁরার মা বাপ দুনুজন জান্নাতত্তুন আইয়্যে। এই সমত ইতারার ফরে ফাত্তর দুনুয়ান আইস্যিল। সুবহানাল্লাহ। ফাত্তর দুনুয়ান ইন আঁরার মা বাফর ফোঁয়ারে আইস্যে দে। হত্তুন আইস্যে দে? আঁরার বাফ আদম আলাইহিস সালাম হডে আছিল? জান্নাতত। দূর, মানুষ ন মাতে হ। জান্নাতত, বেহেস্তত। আঁরা মাতিত ন জানো? আঁই এক্কেনা মাতাইয়্যুম। মাতিলি বুঝিলাম যে অনে ওয়াজ হুইনতে লাইগ্যোন, বুঝতে লাইগ্যোন। ন মাতাইলে বেদমর মতো অইতো ন। তে ইন আঁরার মা বাফর ফোঁয়ারে আইস্যে দে ওয়া। আদম আলাইহিস সালাম আঁরার বাফ ন? জি। দহনি মাতের নি? জি। হাওয়া আলাইহিস সালাম আঁরার মা ন? মা। আঁরার বাড়ি হডে? আঁর ভাই, এই আঁর ভাই এজার কি অইছে? আঁরার বাড়ি হডে? মা বাফ যেডে, আঁরার বাড়িও এডে। এডে যাইবা না? না বাঁশখালীত আই যাবি ভাইবো? বাঁশখালীত আই যাইবা না? লবণ মারত আই যাইবা না? চিংড়ি ফজরত? মাইরফিট গরগো শোনা যায় রে। ওরে মাইরফিট গরতে ভাইবো তহলে। চিংড়ি ফজর লই, লবণর মাছ লই। এখন নাই? তোঁয়ারা ভালা অই গেইছো। আল্লাহ দয়া গরন। আমিন। এইলে মাইরফিট গরত দে না, যাই বড় খবর আছে নি ভাইবো, আঁরো বাড়ি এডে ন তো। আঁরো বাড়ি বেহেস্তত। জান্নাতত। আঁরো বাড়ি হডে? জান্নাতত। আরো জোরে হঅ না, হডে? জান্নাতত। বাড়িত যাইবা না? যাইয়ুম। তো হডে যাও তো, এডে মাইরফিট কিল্লে গরত দে তো? এইন বেক্কিন ফেলাই দেওয়া অইবো। তা আঁই কি বুঝাইতাম চাইর, অনরা আইজো হইত ন ফারো নি? মকাম ইব্রাহিম এবং হাজার আসওয়াদ দুনুয়ান দুইয়ান জান্নাতি ইয়াকুত পাথর। ফাতামাসাল্লাহু নূরাহুমা। আল্লায় দুনুয়ান পাথররে দুনিয়াত ফাটাই দেওয়ানর ফরে এই দুনিয়ার পাথরর মধ্যে যে আলো আছিল, নূর আছিল, দুনো পাথরর আলো আল্লায় আসমানত তুলি ফেলাইয়ে। এ পাথর দুনুয়ানর আলো, নূররে আল্লায় হডে তুলি ফেলাইয়ে? আসমানত তুলি ফেলাইয়ে। তো নবী হদ্দে, উম্মত, হনদিন যদি এই দুনুয়ান পাথরর আলো আবার যদি হনদিন ফিরাই দে, এই দুনো পাথরর আলো আল্লাহ যদি হনদিন এই পাথর এগিনর ভিতর ফিরাই দে, এই দুনুয়ান পাথরর আলো দুনিয়ার পূর্বত্তুন পশ্চিম, উত্তর দক্ষিণ, খোদার খোদাই বেগিন একসাথে আলোকিত অই যাইবো গই। সুবহানাল্লাহ। এতিক্কিন নূর, তুঁই সূর্য দেইক্যো জানা, সূর্যর আলো, চন্দ্রর আলো। এ পাথর দুনুয়ানর আলো দেইক্যো না হনদিন? ইন আসমানত তুলি ফেলাইয়ে দে খোদায়। আল্লায় ফরীক্ষা গরে, আঁরারে ফরীক্ষা গরিবার লাই। হনে বিশ্বাস গরে আর হনে বিশ্বাস ন গরে। ইন ফরীক্ষার লাই অইলো। ইয়া তো হদুন নবীরে নূর ন মানে। নবীর মাঝে হদুন নূর থাইবো কেনে? এইল্যা ফোয়া হদুন আছে, আঁরার দেশত বাইর অইয়ে দে হদুন। তুই লেখাপড়া ন জানিতে ফোয়ার দোষ ন, মুলুইর দোষ। আঁরার মুলুই হদুন উতুদ্দন কিচ্ছু ন জানে দে। লেখা নাই, ফড়া নাই। কিচ্ছু নাই। নবীর সরতা কদম বেক্কিন নূর। সুবহানাল্লাহ। ইবা উগ্গা নূরর ফুতুল। সুবহানাল্লাহ। আঁরা তো শের ফইত্তাম দে, নাই, হডে গিয়ে গই। ইয়াসিন, তাহা, কমলি ওয়ালা, কোরআন কি তফসির, হাজির নাজির শাহিদ কাসিম, আয়া সিরাজ মুনির, নবীজি, আল্লাহ, আল্লাহ। লা ইলাহা ইল্লাল্লাহ। আর উগ্গা ফইত্তাম দে, নূর কা পুতলা। জি। এডে কেনে, বেগ্গুন গেইয়ে গই নে? মৌলানা মমতাজ সাব ন আইয়ে? জি, আইস্যে। গেইয়ে গই নি? জি। ও, বেক্কুন আঁরে ফেলাই গেইয়ে। नूर का पुतला, चाँद सा टुकड़ा, हक का प्यारा रसूल, नबीजी, আল্লাহ, আল্লাহ। নবী ইবা নূর ন, ইবা নূরর ফুতুল, ইবা নূরর খজিনা, খজিনা, নূরর খনি। সুবহানাল্লাহ। সারা পৃথিবীর, সারা পৃথিবীর নূর বন্টন গরের দে ইবা। সুবহানাল্লাহ। তোরা আঁরে এডে হইজ্জা গরির, ইবা নূর বন্টন গরের। বিশ্বাস লার না? অত্তুন বিশ্বাস গরো দে ভাই বোন। ইবা নূর বন্টন গরের দে। ইবা নূরর খজিনা। এত্তুন কিছু ফানি সনা তোয়াই চাই। আঁর আলা হযরত হদ্দে, चमक तुझसे पाते हैं सब पाने वाले, चमक तुझसे पाते हैं सब पाने वाले, मेरा दिल भी चमका दे चमकाने वाले। সালাতুন আলাইকুম। আঁই কিছু ন জানি। এডে প্রায় স্কুল কলেজর ফোয়া আছে ন? জি, আছে। তোঁয়ারা যারা বিজ্ঞান ফরো, ইন নবী চিনিবার লাই বিজ্ঞান জানন ফরিবো। ইন ন জানো যে হইজ্জা গরো যে ভাই। যারা বিজ্ঞান ফরো, প্রাণী বিজ্ঞান। প্রাণী বিজ্ঞান ফইল্লে এডে উগ্গা মাছ ফাইবা দে, মাছ ইবারে ইংরেজিত হয় দে কারেন্ট ফিশ। ওরা বেগ্গুন, আঁই এনে মল্লা বেগ্গুন, ওরা তো মল্লা ন, ওরা তো ইংরেজি শিক্ষিত মানুষ। মাছ ইবার নাম কি? Current fish. Current fish. Current ফিশর বাংলা হঅ চাই? বিদ্যুৎ মাছ হঅ নাই, মানুষ নেবে না মাথা দিয়া। হন মাছ? বিদ্যুৎ মাছ। বিদ্যুৎ মাছ। উগ্গা মাছর নাম অইলদে বিদ্যুৎ মাছ। ইয়ান তো তুঁই অস্বীকার গরিত ফাইত্তা না। ইবারে বিদ্যুৎ মাছ কিল্লাই হয়? আঁই বিজ্ঞান ফইজ্জি তো। তোঁয়ারা ইংরেজিত ফইজ্জো, আঁরা আরবিত ফইজ্জি বেশ কমে দূরে রে। আইজকাল ফোয়াইন বিজ্ঞান কিতাবর নাম হইলে আগরি যায় যাইবো দে। নামও হইত ফাইত্তো ন। বিদ্যুৎ মাছ। কিরে, মাছ কেন আবার বিদ্যুৎ অয়? তো মাছ ইবার এক্কান বিশেষত্ব, মাছ ইবার ভোক লাগিলে মাছ ইবার ভিতর অটোমেটিক উগ্গা মেশিন আছে। ইয়া অটো হয় দে না ইবারে? ওই সিনেমাত কি? জি, অটো। ইবা অটোমেটিক মেশিন ইবা চালু অই যায়গই। ওরা শিক্ষিত অল খেয়াল গরো হতা গিন। ফন্না বেগ্গিন হাই স্কুল, তোঁয়ারা কলেজত ফাইতা না ভাই বোন। আঁই ফন্না যিবি ফরাই হুনো। অটোমেটিক মাছ ইবার ফেডর ভিতর উগ্গা মেশিন আছে। ইবা অটোমেটিক কি অই যায়গই? চালু অই যায়। যেত্তে অটোমেটিক চালু অই যায়গই, তহন মাছ ইবার মাথা অইতে লেজ ফইজ্জন্ত গোডা বডি ইয়ান বিদ্যুতে ফরিণত অয়। সুবহানাল্লাহ। তহন মাছ ইবা মাছর জাহর মইধ্যে দুঁর দে। তো মাছর জাহত দুঁর দিলে ইবার ডানদি বামদি মাছ যিউন লাগিবো, ওই বিদ্যুতে ধইল্লে যেন মানুষ লড়াচড়া গরিত ন ফারে, এ সিস্টেমে মাছ ধরি সমুদ্রর হাঁসাত যাই, মাছ এগুন ধরিয়েরে হায়, এভাবে তার জীবন বাঁচায়। এতাল্লাই মাছ ইবার নাম কারেন্ট ফিশ, বিদ্যুৎ মাছ। তহন বুঝন ফরিবো দে, ইবা আল্লাহর এক্কান কুদরত। তো উগ্গা মাছ যদি বিদ্যুৎ মাছ অয়, তো নবী ইবা, আঁরার নবী ইবা নুরুর মানুষ অইয়ে, সমস্যা কি রে? আরে বুঝো হাছে? ওই সালামাতিয়া। আঁরার নবী কিয়র মানুষ? ডঁর গরি হঅ না, কিয়র মানুষ? নুরুর মানুষ। নবীরে নুরুর মানুষ হইলে বেদাত অইবো না? গুনাহ অইবো না? নবী ইবা নূর ন, নবী ইবা মুনির। মুনির মানে নূর বন্টন করনে ওয়ালা। ইবা নূর বন্টন গরে দে ভাই হুত। যাত্তে যে জ্ঞান নাই ইন লই, এডে জামাত ইসলাম গরে দে, জামাত ইসলামর আমির আছিল দি সিদ্দিক আজাদ সাব, নাম হুইন্নো না? জি, সিদ্দিক আজাদ। তোর মানুষ ইনে বের নাম আছে দে। সিদ্দিক আজাদ সাব। সিদ্দিক আজাদ সাব নাম, হুজুর নাম হুইন্নো না? জি, জি, জি। সাতকানিয়া। সাতকানিয়ার। জি। ইবা রাজাকার আছিল। বাংলাদেশ স্বাধীন অইয়ে মুক্তিবাহিনী অলে ধরি ইবারে জেলখানাত দিয়ে। ও লালদিঘির ফুক ফারে। ইবা আবার আঁরার দূরাত্মীয়। ইবা আঁর শাশুরর আফন খালতো বইনর জামাই। আলহামদুলিল্লাহ। তুই আলহামদুলিল্লাহ কিল্লাই হঅর? ইবা আঁরার দলত আছে না? ইবা আঁরার দলত আইলে আলহামদুলিল্লাহ হইতি। ইবা জিক্কা অইবো। ইবা আঁরার দলত নাই। আছিল, আঁরার দলত আছিল। উইক্কা গেইয়ে গই দে। ইবা মানুষ চালাক আছিল। ইবা জেলখানাত বই ফইজ্জিয়ে চিন্তা গইল্লো দে, আঁই যে অফরাধ গইজ্জি, এ মুক্তিবাহিনী অলে আঁরে গুলি গরি মারি ফেলাইবো। তই আঁই যদি এ বিফদত্তুন বাঁইচতাম চাই, তাইলে এক্কান ফথ আছে, আঁই জেলখানাত বই বই আঁর রসুলর নাত লেইক্কুম। সুবহানাল্লাহ। মানুষ চালাক আছিল। আঁই আঁর রসুলর শানত কি লেইক্কুম দে? নবীর শানত নাত লেখিলি, এ জেলখানা না ভাইবুত, ওই জেলখানাত্তুন মুক্তি পাবি। সুবহানাল্লাহ। জেলখানা ইয়ান ন, ওই ইয়ানত্তুন মুক্তি পাবি। নবীর প্রশংসা গরিত জানলি, নবীর নাত ফরিত জানলি। এই ইবা উগ্গা বই লেইক্কে, বইর নাম দিল দি আঁসুওঁ কা দরিয়া। বইর উদ্দি দুয়ো চোগ আছে, চোগর ছবি, চোগর ফানি ফরের, লেইক্কে দে আঁসুওঁ কা দরিয়া, মানে চোগর ফানির সমুদ্র। ইবা জেলখানাত বই বই লেইক্কে দে এরি। এর ভিতরে কি লেইক্কে হইতারা না? এডে আঁর ভাইবুতরা যারা জামাত গরো, তোঁয়ারার হুজুরে কি লেইক্কে, তোরা তো হইত ন ফারস। نبی ذاتِ نور ہے اللہ کے، مدارج میں محدث دہلوی کے۔ صلاۃ علیکم۔ سلام یا حبیب اللہ۔ সিদ্দিক আজাদ সাবে লেখের দে, হদ্দে রসুল ইবা আল্লাহর জাতি নূর। সুবহানাল্লাহ। মুখে হইয়ে দে ন, দলিল দি, محدث دہلوی، مدارج میں محدث دہلوی کے، শেখ মুহাক্কিক দেহলভির উগ্গা কিতাব আছে, মাদারিজুন নবুয়ত, ইবার মধ্যে তোরা দলিল তোয়াইছা পাবি। সুবহানাল্লাহ। তইলে আর হইজ্জা অইবো না আরো? ইবা তো নূর হই, আরো নূর হই দের। কিরে বা? আরেক দল আছে দে, কওমি লাইনর উগ্গা দল আছে। তোঁয়ারার ইক্কা তো এগুন নাই, আঁরার ইক্কা অইবো বেশি। না, আঁই হনিক্কারে গাইল ন দি, ইন আঁর অভ্যাস নাই। আঁই ফন্না ফারাইয়ুম দে কিতাবত্তুন। নসিব ভালা তাইলে ফাইবা, ভালা ন তাইলে। আঁই কি তোঁয়ারে মাত্তর মারি হেদায়েত গরিত ফাইজ্জুম না? এই কওমি লাইনর যারা আছে, ইতারার যিবা বড় হুজুর, ইতারা ইবার নাম রাইক্কে দে হাকিমুল উম্মত। ইবার নাম আশরাফ আলী থানভী। ইবার উগ্গা কিতাব নশরুত তিব। এই নশর দিবর প্রথম আলোচনা, তুই বোতল উগ্গা লই গড় গড় কিয়া গরর দে রে? হনদুক্কু থইল্লাম ভাই, ফতে গুরা ফোয়া হদুন আর, ইন ইতে আর ওয়াজ বুঝিবো না। ইন কিল্লাই বই দাঁত সামনে দিয়ে রে। ক্লাসর সিস্টেম আছে বাজি। এই ফোয়াইনর দ্বারা আঁর হতা মুখদি বাইর অইতো ন। ইন সামদি বন্ধ তো হদুন কলেজর ফোয়া, ইউনিভার্সিটির ফোয়া, যারা ব্রেইনি ব্রেইনি ফোয়া। এই ফোয়াইনে কি বুঝিবো? ওর উগ্গা কিতাব নশরুত তিব। প্রথম চ্যাপ্টার খিলকতে নূরে মুহাম্মদী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তোঁয়ারা কওমি লাইনে যারা আছো, তোঁয়ারা উনো না। এবার মধ্যে প্রথম চ্যাপ্টার নূরে মুস্তাফার সৃষ্টি। এবার তে লেখি দে রসুল সৃষ্টির প্রথম এবং নূর। কতক্ষণ হাদিসে নিসাব আছে এই মধ্যে? ইন হনে লেখের দে? আশরাফ আলী থানভী সাহেব। আঁই গাইল দি, আঁই দেখাই দিচ্ছি। ইতারার আরেক বড় হুজুর। ইবার নাম রশিদ আহমদ গাঙ্গুহি। ইবার উগ্গা কিতাব আছে এমদাদুস সুলুক। মূল কিতাব ফার্সি, ইবার আবার দেওবন্দত্তুন উর্দু ভাষায় অনুবাদ গইজ্জে। এবারত ইয়ান আঁই উনর, তোঁয়ারা নোট গরো। تواتر معنوی سے یہ بات ثابت ہے کہ آنحضرت صلی اللہ علیہ وسلم کا سایہ نہ تھا، کیونکہ آپ نور تھا۔ অসংখ্য হাদিস, যে অসংখ্য হাদিসগুলো অর্থগত দিক দিয়ে হাদিসে মুতাওয়াতিরার, এটা হাদিস ডিপার্টমেন্টত সর্বোচ্চ মজবুত হাদিস অইলদে হাদিসে মুতাওয়াতির। ইন অনরা বুঝতেন না, ইন উসুল হাদিস যারা বিতা করতে। এতগুলো হাদিস অর্থগত দিক দিয়ে হাদিসে মুতাওয়াতির দরজাত পৌঁছি গই। এত সংখ্যক হাদিস দ্বারা প্রমাণ, আঁর রসুলত্তুন ছায়া ন আছিল। আঁর নবীত্তুন ছায়া ন আছিল। যেহেতু রসুল নূর আছিল। সুবহানাল্লাহ। বাজি, এ জামাত ইসলাম গদের অনর সিদ্দিক আজহার সাব ইবা নূর লেখিল, আশরাফ আলী থানভী নূর লেখিল, রশিদ আহমদ গঙ্গুহি নূর লেখিল, আঁরাও নূর হই। তইলে এই চ্যাপ্টার ইবাত তো বেগ্গুন একমত অই গিয়ে। ইন্না মাথা গরম মানুষ অইবো না। চ্যাপ্টার ইবাত তো মানুষ বেগ্গুন কি কি? তে আইজো মসলা অইলে হইজ্জা বাজি বুঝলি তোরা। আর হ বছর গরিবি হইজ্জা বাজি। তুই তো বুঝত নোয়ারি না মাতিবে, ওই তাবি জিয়া না। তুই নূরও কি বুঝস, গেও কি বুঝস? ওদের মেডি, মেডির ভিতরে নূর আছে, তাও জ্ঞান গরিবি? ওই জান না মাতে। মেডির ভিতরেও নূর। আঁই যদি প্রশ্ন করি, মাটি কাহাকে বলে? মাটি কয় প্রকার ও কি কি? এই সমস্ত প্রশ্নের উত্তর দিতে পারিবে নি? মেডির মূল কি? মেডির মূল তো ফানি। ফানির মেডি ইয়েন ওই দুধুর ছানা ন বইয়ে না? ইন মানুষ নে বেলা মাতে দিয়ে। দুধুরত কি বইয়ে রে? ইন ফানির মধ্যে ছানা বইছে দে না? এনে মেডি বুলি হত না, মিক্কা দাসো না। তারপরে না বুঝিবি ভাই ফুত। কির উত বর খবর আছে নি? প্লেন যেন আকাশত বায়, জমিন ইয়ান ফানির উত বায় দে ভাই ফুত। সুবহানাল্লাহ। ভূমিকম্প অইলে খোদায় ন গরক, এই মেডি টেডি বেগ্গিন ভাঙি হন হড় হই গই ফাত্তর থাকতো না। মেডি কি বুঝস? ন, ফানি তুলতে কত্তুন? শুধু ফানি তো ন, কি ফানি কি করছে? খরা আছে, খবর আছে নি? মেডির তলে বেক্কিন ফানির সমুদ্র, শুধু ফানি নয়, সমুদ্র, কেরোসিনর সমুদ্র। কি দেইক্কো চাইজো? স্বর্ণর সমুদ্র, diesel, octane, in বেয়াগ্গিন খজিনা, সমস্ত বেয়াগ্গিন মেড ইন নিছি। ফাইয়স কেনে? আঁর দয়াল নবী আয়, চাবি তো আঁর নবীর হায়াতুন নবীর হাতত। আঁর নবী আইয়েরে চাবি খুলি দিলে কিয়ামত ফইজ্জন্ত হনে এগিন ফরত থাইবে। সুবহানাল্লাহ। নারায়ে তাকবীর। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসাল দস্তগীর। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। আবাজি, ই কিরুত? জিন্দাবাদ। ওয়াল জিবালা আওতাদা। এই এত এত ফাআর বানাই বানাই জমিনর ফেরাক মারি রাইক্কে দে, এনে থাহদ্দে, ঘুম যদ্দে, বিল্ডিং বাঁধদ্দে। ফেরাক্কুন যগ্গুনে ভূমিকম্প গেলে ফাআর যেত্তে যাইবো গই, তুই যাবি হনে, আঁই যাইয়ুম হনে, ফাত্তর তো থাইক্তো ন। হডে আছি, হডে থাকি, হনো জ্ঞান আছে না আঁরাত্তু? আমার জীবন মরণ সাজাবো মাদানী রঙ্গে, আমার জীবন মরণ মাদানী, সেই রঙ্গে রঙ্গিন হলে আল্লাহর রসুল থাকবে আমার সঙ্গে। আমার জীবন মরণ মাদানী। ওরা জুরত দন, আসলে রাইত বেশি অইতো কেন গরিব আরো হসে। আঁই হইতাম চাইলাম, ও মকাম ইব্রাহিম এবং রুকন মানি হাজার আসওয়াদ, এই দুনুয়ান পাথর, দুইয়ান জান্নাতি ইয়াকুত পাথর। এহন প্রশ্ন অইল, হুজুর, গোডা এক্কান পাথর হালা পাথর কেনে গইল? আঁর রসুল তথ্য দিলে, ফাসা উম্মত, দুনুয়ান পাথর যেত্তে জান্নাতত্তুন দুনিয়াত আইস্যে, এই দুনুয়ান পাথর দুধত্তুনও বেশি সাদা আছিল। কিত্তুন? দুধত্তুন বেশি সাদা। ইয়া রাসূলুল্লাহ, দুধত্তুন বেশি সাদা আছিল দে ফাত্তর, ইয়ান এইল্লা হালা কেনে গেল গই? ইয়ানর নাম উদ্দু হালা ফাত্তর গিয়ে গই। আঁর রসুল হঅদ্দে, ফাসাওয়াদাতহু খাতায়া বনি আদম। আদম সন্তানর গুনাহ টাইনতে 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 জান্নাতি ইয়াকুত ফাত্তর ইয়ান কমপ্লিট হালা অই গিয়ে গই। সুবহানাল্লাহ। জুরের না বা? এ ফর, ফর না ইন ফর, আঁই ফরাই দিম for. In still ফাতি নি ভাই। তই ফাত্তর ইয়ান এইল্লা হালা অই গিয়ে গই। মানুষর কি টাইনতে টাইনতে? মানুষর গুনাহ টাইনতে টাইনতে ফাত্তর ইন হালা অই গিয়ে গই। তই শেখ মুহাক্কিক দেহলভী হয় দে, হয় যে, মানুষর গুনাহ টানি ফাত্তর ইয়ান হালা অই গিয়ে গই, ইয়ান তো বুঝি। তো ফাত্তর ইয়ানত্তো আঁরা গুনাহগার অল চুমা দিয়ে যে ন, ইয়ানত্তো আঁর নবীয়ে চুমা দিয়ে। সুবহানাল্লাহ ন হইবা না বেগ্গুনে? হয় দে ফাত্তর ইয়ানত্তো আঁর নবীয়ে চুমা দিয়ে। তো নবী উগ্গুয়া চুমা দিলে হালা দাগ থইবো তা হনো হতা ন। কারণ আল্লায় নবী অলরে যে মোজেজা দিয়ে, যেন ঈসা আলাইহিস সালামর মোজেজা দিয়ে দে, কুরুস বেরাইম্মর গাত আত বুলাই দিলে কুরুস বেরাম কি দে? কুরুস বেরাম বুঝো না? সাদা বেরাম হয় দে না? শ্বেত রোগ হয় দে না? শ্বেত রোগ। বেশি হারাফ রোগ বাজিবে। বেশি হারাফ রোগ। ইবা অয় কেনে হইত ফারো নি? ইন তো হইত ন ফারো। ইবা এক নম্বর অইলদে বংশীয় সূত্রে, বংশত হনিকিয়ত্তে দাগিবে তাইলে বংশ সূত্রে ইবা ক্রমান্বয়ে আইয়ে। কিন্তু বংশ সূত্রে নাই। এ বেরাম ইবা অয় কেনে হইত ফারো না? আলা হযরত মুজাদ্দিদে দ্বীনে মিল্লাত ইমাম আহমদ রেজা ফাজলে বেরলভী যে তথ্য আঁরারে দিয়ে, এই আজিয়াত্তুন খেয়াল রাইবে। হনো মানুষ যুদি মাছ খানার ফরে দুধ খায়, মানুষ যারা মাছ খানার ফরে কি খায়? দুধ খায়। এতাত্তে বেরাম ইবা অইবো। এতল্লাই মাছ খানার ফরে হনদিন কি ন খাইবে? ইন জানো না? হত্তুন? আঁরা যিয়ান ফাই, ইয়ান খাই। আঁরাত্তু দ্রব্য গুণ সম্পর্কে হনো আইডিয়া নাই। হন জিনিসর লই হন জিনিসর লই সাংঘর্ষিক, ইন আঁরা শিক্কি নে? আঁরা তো যিয়ান ফাইর, ইয়ান খাই ফেলাইর। এতল্লাই হত জাতর বেরাম আছে, এত জাতর বেরাম আগে আছিল নে? এতল্লাই ইন এক্কেনা খাইতে চাই চিতি খাইয়ো। মাছ খানার ফরে হনদিন কি ন খাইবে? দুধ ন খাইবে। আজিয়াত্তুন এ হতা নি এত্তা আইবো না? আঁই ওষুধ দিতে ফইসা উগ্গুয়া দিতে ন পাইবত কেউ। এ ব্যাপারে ফইসা ছাড়া ওষুধ দি ফেলাই দি। মাছ খানার ফরে হনো কিনো দিন দুধ পান ন গরিবে। ইন আজকাল তো বা কত ইজি, বিজ্ঞান সায়েন্সর যুগ নয় না? এরে মোবাইলর ভিতর, ইবারে কি কয় যে? গুগল কয় যে না? Google, Google. আঁই তো ন বুঝি। কি কয় যে রে? গুগল। গুগল কয় যে না? জি, গুগল। এর ভিতর খুলিলি, তুই দ্রব্য গুণ হন্নান, কি গুণ হন্নান, কি গুণ হন্নান, কি গুণ হন্নান লই হন্নান সাংঘর্ষিক। ইন তো তুই ঘরত বই শিখি ফেলাইত পারিবে। তোঁয়ারা তো ইন ন চঅ। তোঁয়ারা চঅ দে কি কইত্তারা নি? আঁই আজিও বয়ান গইজ্জি। প্রায় যুবক যুবতী অক্কলে চায় দে ওই জেনা ব্যভিচারর চিত্র। এগিন চাই চাই বেগ্গুন হায়াত কাটার দে, ধ্বংস গরের দে। নিজরে নিজে ধ্বংস গরি দিতে লাইগ্যে দে। ভালা জিনিস ইন চঅ না। ইন চাইতো না। আবার এই জাতিরে কেনগরি রক্ষা গরিবে? আঁই তো ন বুঝিলাম। এই যে ফেক অ্যাপ কি, এতর অ্যান্ড্রয়েড সেট উগ্গুয়া লই। YouTube, YouTube. এডে হনো ভালা জিনিস নাই যে না, বউত ভালা ভালা জিনিস আছে। কোরআন আছে, হাদিস আছে, ফেকা আছে, ফতোয়া আছে, বেক্কিন আছে। কিন্তু অধিকাংশ মানুষ অক্কলে কি ভালা জিনিস চায় না? অধিকাংশ যুবক যুবতী অক্কলে চায় দে, এই হারাম চিত্র এগিন চাই চাই, আজি আঁরার ফোয়া মাইয়াফোয়া ধ্বংস অই যারগই। এই জাতিরে কেনগরি রক্ষা গইজ্জুম বাজি? এক্কান সম্পদ লাইবো, ইয়ান অইলদে বুক ভরা নবীর প্রেম। এ ফোন, এ ফোন, তোরা ইত্তুন বিদা গেছি? এ ফোন ইত্তুন তুলি দে, সামনেত্তুন তুলি দে। এ ভাই, ফোন বেক্কুন তুলি দে। এ তোরা বেক্কুন আর বাদ দে, বাদ দে। আরেকটা সামনে আই যাবো, অনেক সামনে আই যাবো। সামনে আই যাবো। পাথরের পিছে পাঠাই দাও। এই তুলি দে, ফোন বেক্কুন। হন্না করতে চুদ্দে না, করতে চুদ্দে। صلاة يا رسول الله عليكم. يا حبيب الله عليكم. শ্বেতরোগ, ইবে কুরুশ বেরাম হয় যে রে বা, সাদা বেরাম, ইবে বউত বড় উগ্গো মারাত্মক বেরাম। ইবার হনো ওষুধ নাই। ইয়া ইতারা ওষুধ আছে, আলা হযরত ওষুধ উগ্গো দি। আঁই বানাইবার লাই চাইলাম। কিন্তু ধাতু যিন ইন তো আইনা ফারি, ন উদ্দো বুঝি। আঁই হতক্ষণ কিতাব আনম ফইজ্জে কইত্তাম নি, শুধু এই বুঝিবার লাই। আচ্ছা, অন্য হনো সমত ফাইলে হইয়ুম দে। কিন্তু বেরাম ইবে যাইবো দে, এক নম্বর অইলদে দোয়া। এক নম্বর কি? দোয়া। এডে আলেম অল বউত আছে। মুসলিম শরীফর হাদিস। প্রিয় রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবুয়তর জুবানে বয়ান গইজ্জন, আলী, করন শহরত, হন শহর? করন শহরর উগ্গো মানুষ অইবো, ইউকালু লাহুল ওয়াইস, ইবারে ওয়াইস হোয়া যায়। আলী, দুনিয়ার বুকুত ইবার উগ্গো বুড়ি মা, ইবাত্তে বেরাম অইবো, সাদা বেরাম, কুষ্ঠ বেরাম, মার দোয়ার দ্বারায় কুষ্ঠ বেরাম যাইবো গই, 1 দেরহাম বরাবর চিহ্ন ইবার আতর উঅর থাকিবো। তইলে এ হাদিসত্তুন তথ্য ফাইলাম দে, কুষ্ঠ বেরাম ভালা অইবো দে, ইবা অইলদে এক নম্বর দোয়া। আর দোয়া তো দোয়া, মার দোয়া, বাফর দোয়া। আইজকাল ফোয়ালে মা বাফ চিনে না? আর চিনিবো হত্তুন, তুঁই আঁই কি ফন্নাইন ফরাই নে? ওই কেজি স্কুলত দুয়া গরি এডে ফাইবো। ওই আমাদের তাল গাছ, ওই আমাদের গাছ, ওইখানেতে বাস করে কানা বুগিচ্চা। ইতে অইবো দে আর কানা বোবা। ফোয়ারে বলে ফন্না ফরার দে। হাশরর মাঠত মা বাপ বেক্কুন বাজিবো। কচু ফারাতে দিতে নেন দে। আঁরা ইমামুল আম্বিয়ার উম্মত। নবী ফন্না ফরাই দিন বাদ দি তুই রইত্য সইত্যর বই কিল্লাই ফরার দে? কি ওয়াজ গরিবে এডে আর, বাইন্যার হাছে দইন্য বেশি লাভ আছে না? নবী ফন্না ফরাই, আঁর নবী ফন্না যিন ফরাই, ইয়াত্তুন উন্নত মানর ফন্না পৃথিবীত আর আছে না আরো? এগিন ফরি গৌসুল আজম, সিদ্দিক আকবর, ফারুক আজম, ওসমান দিন গৌসুল আজম মাইজভান্ডারি। তুই এগিন বাদ দি হাবিলে গিয়ে দে। তে রইতে, সইতে, কইতে, কি ফরারি তো হইতে পারে। ওরা যারা শিক্ষিত মানুষ, মার্কেটত গেলি উগ্গো বই তালাশ গরিবে, বিজ্ঞান না কোরআন, বাই মোহাম্মদ নুরুল ইসলাম। ইবা উগ্গো তোঁয়ারার দিক্যা ইংরেজি শিক্ষিত মানুষ। ইবা বাংলা ইংরেজির পাশাপাশি আল্লাহর কোরআন লই যখন স্টাডি গইজ্জে, দেখের যে কোরআন শরীফর আগা গোড়া বিজ্ঞান। সুবহানাল্লাহ। মন্তব্য লেখে দে বিজ্ঞান না কোরআন। এ বই এগুন ফরো। আর উগ্গো বই ফরিবে, বৈজ্ঞানিক মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বড় বৈজ্ঞানিক তার রসুল। সুবহানাল্লাহ। নবীর বিজ্ঞান, নবী বিজ্ঞান যিন ফরাইয়্যে, ইন ফরি তাইল্লে তে ভাই হাম বানাই দিয়ো। সুবহানাল্লাহ। গৌসে পাকে হদ্দে, স্কেল ফলতিন শিরিক বেদাত কইবো। نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. نور چشم انبیا، بادشاه اولیا. হজুবা, আঁই আব্দুল কাদের আল্লাহর রাজ্য বেগ্গো, আল্লাহর শহর বেগ্গো দৃষ্টি দিলাম দে, আল্লাহর গোটা রাজ্য ইয়ান আঁর আতর তালুর উঅর উগ্গো সরিষার দানা বরাবর দেইলাম। সুবহানাল্লাহ। ইয়ান গৌসে পাকর কালাম। এডে মুলিশা উগ্গো, ইয়ান ন বুঝি, ইবা কি হইয়্যে হইত্যে নি? হদ্দে এগুলো আব্দুল কাদের জিলানির গাঁজাখুরি কথা। নাউজুবিল্লাহ ফইজ্জো দে না? নাউজুবিল্লাহ। গৌসে পাকে গাঁজাখুরি কথা হয় নাকি? আদবর হনো লেহাজ নাই। গৌসে পাক ইবা হন তুই চিনস না? এত আলেম তো পৃথিবীর জমিনে তার অইতো ন। যেই মসলার সমাধান পৃথিবীর হনো মুহাদ্দিস মুফতি দিত ন ফাইত্তো, মসলা ইয়ান সমাধান কিতাব সন ছাড়া মসলা ইয়ান সমাধান দিতে গৌসে পাকে। ইবা বলে গৌসে পাকর, আব্দুল কাদের জিলানির, গৌসে পাক ন হয়, আব্দুল কাদের জিলানি বলে গাঁজাখুরি কথা। আঁই একবার ওবা গাড়ি লই কক্সবাজার যাইন্নি, ওই হদ্দুর গেইয়্যে তেমনই সময় রাস্তার পাশে বিরাট সাইনবোর্ড, এডে লেখি দি, বিশ্ব এখন হাতের মুঠে। ওই যে মাতে ইয়ে তো দেখি, আর ড্রাইভাররে হই, আর রাশেদ, আমাদের ব্রেক করতে, এ গাঁজাখুর হত্তুন আইল যাই চাই। কারণ বিশ্ব এখন হাতের মুঠে। কারণ ইবা গাঁজাখুরি কথা বুলি বলছেন, ইবা কইলে, তুই চাইলেন তো উগ্গো মোবাইল। সিম মান কত নবা? রনুর ছোলার দইক্যা এক্কান পাতলা সিম, এক্কিনি জানি সিম। এইয়েন যদি ঠিক থাকে, নেটওয়ার্ক ঠিক থাইলে গোটা পৃথিবী তোঁয়ার হাতত। বিজ্ঞান প্রমাণ গরে দি, এখন তোরা বিজ্ঞান প্রমাণ গরতে বউত বছর পরে, এর আগে গৌসে পাকে যেত্তে বিজ্ঞান ফইজ্জে, তোরার বিজ্ঞান দুনিয়া ন আইয়্যে। এত্তর এক্কান সিম বানাইয়্যে দে, এক্কান হাজার এক্কান সিম। ইবার নেটওয়ার্ক ঠিক আছে রে। সারা পৃথিবীর লই তোঁয়ার লই যোগাযোগ। আর গৌসে পাকর সিম ইয়ান তো খোদার কুদরতর আতে বানাইয়্যে। এর শিরিক কি রে? হ্যাঁ? মত কষ্ট অইয়ে নে বাদি? আজি আঁই বউত দেইত্তে কথাবার্তা হই। তোঁয়ারাত্তে চেতন মিক্কে অইয়্যো দে, বাতি মিক্কে। আগে যেইল্লা আছিল এইল্লা অইলে আঁই বউত আগে যাইতাম বুঝি। এক্কানা বাতি মিক্কে অইয়্যে দে, মাত্রা ছুটি। হ্যাঁ। ইয়া, আঁরা তিয়াইয়েরে এক্কান নবীরে সালাম ন দি? ইয়া নবী, সালাম আলাইকা। ইয়া মুলই হতুন, চুপ অইবো তা। তোরা এত উড়িস কারে ফোন? মোবাইল বন্ধ গরি দিয়ো চাই। এদ্দুর রাতিও তারার শান্তি নাই যে। মোবাইল বন্ধ নয় নি। মানুষ তালে গিয়ে দে, হতুন নয় কোনো বলবো। ওই আরো আইবো না? আচ্ছা, ঠিক আছে। তোঁয়ারা ভাত খান রেডি গইজ্জো না? দেখ মাতর তো। আগামী বছর নাই, আঁই ন গরি। তোঁয়ারা গরো। আঁই ফেডর তালত নাই তোঁয়ারার। আত্তার কাম না দেখে। তুই তোয়াগই নে। তোঁয়ার তো তোয়াইতে মনে হয়, তুই গরু তোয়াগই, মইষ তোয়াগই। আঁই গরু মইষ তোয়াইন্যা মানুষ ন। আত্তার কাম নাই দিনে। আচ্ছা, রাখো, রাখো, তোঁয়ারা গরো গি। কাম বেক্কিন আরো ন গরি। ইয়া কি কইতাম স্যার, মাথা লই যার গই, দূর দূর গরি আরে। তোঁয়ারা ফন্না ফরিবল্লা আইস্যো দে না রে। এই ফিষ্টেত্তুন এই ফিষ্টেত গেলে ওই ফিষ্টে কথা ফরি যাবো। এক্কানা মারি থাকো। মৌলভী সাব হতুন ফতোয়া দিল দি, আঁরা তিয়াইয়েরে নবীরে সালাম দিলি, হদে ইয়ান মদিনা শরীফত্তুন তাই নবী উনর বিশ্বাস গইল্লে শিরিক অইবো। আহা, এ মৌলভী সাব ইন কি ঘুমত হর? বউত মানুষ ঘুমত উইট্বে। ইন তো আঁরার বাঁশখালী মিক্কা নাই আল্লাহ। বউত মানুষ ঘুম গেলে এডে তারা উইট্বে হয় ইবারে। গোটা ঘর ফাটাই ফেলার। ঘুমত্তুন টান ফাইলি, কিরে তুই বউ, তুই এত্তন চিক্কারাই কি হইয়ো দে? হই। ইবারে হয় দে ঘুমত উইট্বন। ইয়া আঁরার হুজুর হতুন ঘুমত উইট্বে দে। কিতা ফল্লা হনো মিল নাই। ইন গোস্সা লাগদে হইজ্জে, আঁই তে যাইতে কথা ন হই, অভ্যাসও নাই। দুঃখ লাগদে হইজ্জে। লেখাপড়া ন গরি ফতোয়া ন দিয়ো। আঁরা ন তিয়াইয়েরে নবীরে সালাম দিদ্দি, নবী উন মদিনা শরীফত্তুন তাই শুনের, ইন শিরিক কিল্লা অইতো? শুনিবার ক্ষমতা ইয়ান নবীরে হনে দিয়ে? তো শিরিক কিল্লা অইতো? কিরে বা? এ চাই তোঁয়ারার ফন্না ফরাই। আইস্যো দে বইয়ো না কাম গরি। কোরআন শরীফত উগ্গা সূরা আছে যে সূরাতুন নমল। নমল মানি ফিঁইরে। অইছে না মাতে? নফল মানি? ফিঁইরে। ফিঁইরে। ফিঁইরে চিনো? তোঁয়ারারে কি কি হয় যে? ফেঁরা। ও ফেঁরা। আঁরা ফিঁইরে হই, তোঁয়ারা ফেঁরা হও। আচ্ছা, উচ্চারণ দেখান বেশ কমিয়ে দে রে। ফেঁরা। আঁরা ফিঁইরের, ও ফেঁরা, ফেঁরার জাক যাইতে দেইক্কো না? জি, জি। আঁরা ফেঁরার জাল হই, তোঁয়ারা ফেঁরার জাক হও। আগামীতে ফিঁইরে যাইতে লাইলি, তে চাইবে। এডে মাঝে মাঝে হতুন ডঁর ডঁর আছে। জি। এগুন ইতারার মন্ত্রী মিনিস্টার। জি। তোরা আসি দাঁড়া তারপর তিনজন সর্দার মাতবর। এডে দেইবে যে বউত ফেঁরা দ্বিখণ্ডিত অবস্থাত ফরি রইয়ে। কারণ ফিঁইরের শাসন ব্যবস্থা করা। এনে কানুন ডিস্টার্ব গইজ্জে, দপ গরি মারি দিয়ে। ফিঁইরের শাসন ব্যবস্থা আঁরাত্তে তাইলে আজ আঁরার অবস্থা ন অইতো। ফিঁইরের দলনেত্রী উগ্গা মাইয়াফুয়া, ইবার নাম মঞ্জারা খাতুন। ফিঁইরের, ফেঁরার দলনেত্রী উগ্গা মাইয়াফুয়া, ইবার নাম কি? মঞ্জারা খাতুন। ইবার নাম মঞ্জারা খাতুন। একদিন ফেঁরার জাক ওয়াদিয়ে নমল, ওয়াদিয়ে নমলত ফেঁরার জাক জাক। ওদিকত্তুন আল্লাহর নবী সুলাইমান আলাইহিস সালাম সৈনিক অক্কল সঙ্গে লই আঁডি আঁডি আইয়ির। খুব মনোযোগ সহকারে শুনিবে। ইক্কাত্তুন ফেঁরা যার, উইক্কেত্তুন আল্লার নবী সুলাইমান আলাইহিস সালাম আফন সৈনিক অল আঁডি আঁডি আইয়ের। ফেঁরা এবং আল্লার নবী সুলাইমান আলাইহিস সালামর মাঝখানে দূরত্ব হত? তাফসিরে বায়জাবি শরীফত আল্লামা নাসিরুদ্দিন বায়জাবি লেখে যে 3 মাইল। আল্লামা সৈয়দ মাহমুদ আলুসি হানাফি বাগদাদি তাফসিরুল মাআনি শরীফত লেখে যে 9 মাইল। 9 মাইল দূরত্বর হতা রাই দিলাম, 3 মাইল দূরত্বর হাদিস লইলাম। ফিরে দোলনেত্তে দেখিল দে সুলাইমান আলাইহিস সালাম সৈনিক অক্কল আঁডি আঁডি আইয়ের। তো ফিরানি কি হইয়ে? বিসমিল্লাহির রাহমানির রাহিম। قالت النملة يا أيها النمل ادخلوا مساكنكم لا يحطمنكم سليمان وجنوده وهم لا يشعرون. ও ভাই, ইন কোরআন শরীফ নে? এডে হুজুর অল বেক্কুন আছো, এডে বউত হুজুর অল আছো। আঁই মল্লা মিক্কা মানুষ। আরাবর সাফ ন আঁই, ভুল অইলে হইয়ো। ফিরার দলনেত্রী, قالت النملة, ফিরার দলনেত্রী ডাক দিল, يا أيها النمل ادخلوا, এ আঁরার ফেঁরা, এ আঁর ফেঁরা জাক, তোরা হন্নত আছস, বেক্কুন আফন আফন নিরাপদ স্থানত ঢুকি যগই। আঁই দেখির আল্লার নবী সুলাইমান আলাইহিস সালাম সৈনিক অক্কল লই আঁডি আঁডি আইয়ের, তোরা জমিনর উঅরে থাকিলে, ইতারা আঁডি আইবার সমত ইতারা বেখিয়ালে, وهم لا يشعرون, বেখিয়ালে ইতারা ফঅর তলে ফরি মরিবার সম্ভাবনা আছে। ইতারা বেখিয়ালে তোরারে পদদলিত গরিবার সম্ভাবনা আছে, মরিবার সম্ভাবনা আছে। কি চাইলে বেক্কুন তাড়াতাড়ি আফন আফন গর্তর ভুতর ঢুকি যঅ। ফিরের আদব দেইক্কো নি? ফিরের দলনেত্রী হত আদব গরি হতা হর। وهم لا يشعرون. সুলাইমান আলাইহিস সালাম সৈনিক অক্কল লই আইয়ের দে, তোরা উঅরে থাইলে, ইতারা বেখিয়ালে তোরারে ফোরা দিত্তারে। কি মানি? নবী এবং নবীর বাহিনী যারা, ইতারা জানি উনি উগ্গা ফিরও মাইত্তো ন। নবী এবং নবীর বাহিনী যারা, ইতারা জানি উনি উগ্গা ফিরও মারিবো। ইয়াতেনে ফড়র ফড়র মারি দেদ্দে। হডে ইসলাম, হডে তোঁয়ারা, হডে আঁরা। এতল্লা আঁর নবী হইয়ে দে, উম্মত, জমিনত ফেস্রাব গরিবার সময় সাবধান। বউত সময় জমিনত ছোড ছোড ছিদ্র থাকে। এইল্লে ছোড ছোড ছিদ্রর মইধ্যে তোঁয়ারা ফেস্রাব ন গরিবা। কারণ ওই ছোড ছোড ছিদ্রর ভিতর ছোড ছোড বহুত প্রাণী থাকিত ফারে। খবরদার, তোঁয়ারা এইল্লে ছিদ্রত ফেস্রাব ন গরিবা। তোঁয়ারার ফেস্রাবর আঘাতে ওই ক্ষুদ্র প্রাণীগুলো মারা যাইবো। আল্লাহু আকবার, আল্লাহু আকবার। সরকারে জগতরে কি আদর্শ শিখাইয়ে? আজ আঁরা জাতি বেগেই দি হডে। সামান্য হতাত উগ্গোরে উগ্গো গুলি গরি মারি ফেলার। তুই নবীর উম্মত অইলি, ইবা তো নবী ন, ইবা তো সুলাইমান আলাইহিস সালামর হতা হদ্দে। নবী এবং নবীর বাহিনী যারা, ইতারা জানি উনি উগ্গা ফিরও মাইত্তো ন। ফিরে, ফিরে, ফিরে। এতল্লা হদ্দে, وهم لا يشعرون. বেখিয়ালে, বেশউর। আল্লাহু আকবার ন হইবে? আজিয়েত্তুন বেগ্গুন শিক্ষা যাইবো। এহন তো মারামারি মিদে আঁরা খুব কাবিল। জিতি দাম ন লাইজ্জো। তুই নবীর উম্মত না? ফরো, আইস্যো তো ফরো। হষ্ট লার ন? আজিয়া আঁই বউত ওয়াজ গরন ফরের। মা দরাবা, মা দরাবা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা বিয়াদিহি শাইয়ান কাত্তুন ইল্লা أن يجاهد في سبيل الله ولا امرأة ولا خادما. অরা জোরে রায় দেখি রব্বুল লাগি। আঁই শেষ গরি, হটা বাইজ্জে রে? ইন আঁর তালত ফইল্লে ভাই, রাইত অই গিয়ে, তুইও শেষ। ভাত অনা খাইতে তিনো। 12:30টা বাজি গিয়ে না? অবুক, বউত দেরি গিয়ে। তোঁয়ারা তো হাজর না, আঁই তো বেকার মানুষ। তোঁয়ারা তো ফজরর মিদিন লবণ মাঠত যাইবা গই। কেউ এক্কে দিবা গই, কেউ এক্কে দিবা গই। আঁই কষ্ট দিয়র নান ভালা মনে গুণ গরির। ফন্না ফইল্লে ইন এইল্লা অন ফরিবো। এ খোয়া খাই খাই রাইতর 3টা বুত 4টা বাজে ট্রাকর মধ্যে মাল বোঝাই গরের জন আছে? আছে, আছে। কিল্লাই? টিঁয়া হামাইবার লাই। অ ভাই ফুত, টিঁয়া হামাইবার লাই এত্তুন পরিশ্রম গরন ফরে। এলম অর্জন গরিবার লাই হতন পরিশ্রম গরন ফরিবো। এ জুরি জুরি ফন্না ফইত্তে তুই। এইন ইবে তাইল্লা অন ফরিবো। আঁরা বউত সমত ছোড হালে খেয়াল গরত যেরি। আঁর চাচা নাদামি সরে চিনো না? ইবা আঁর 1 বছরর ছোড আবার। দুনোজন ফোঁয়াজ্জের মতন। এশার নামাজ ফরি জুমলা সরফ লই বসি দি, এক্কো বৈঠকত ফজর আজানি। সুবহানাল্লাহ। তোঁয়ার দইক্কে, ইক্কে উইক্কে ডাইক্কে বাইক্কে বই ফন্না ফইত্তে। ইন বউত কষ্ট গরন ফরিবো। আল্লার ওলি অলে জীবনী ফইজ্জো নি? গউছে ভান্ডারির জীবনী ফইজ্জো না? গউছে পাকর জীবনী ফইজ্জো না? ইন চোগে ঘুম ন দেখে, ফিডে বিছান ন দেখে। والذين يبيتون لربهم سجدا وقياما। যারা রহমানের বান্দা, যারা আল্লার খাস বান্দা, যারা আল্লার ওলি, ইতারা রাত হাডাইবো দে আফন বন্ধুরে লই, সুবহানাল্লাহ। আফন বন্ধু মানি হন? আফন বন্ধু মানি, والذين يبيتون لربهم, ইরা রাত যাপন গরিবো আফন আফন রবরে লই, আপনার রবর লাই, আপনার খালেক মালিকর লাই রাত হাডাইবো। হন সিস্টেমে? سجدا وقياما, সজদা দি দি কিয়াম গরি গরি সারা রাত নামাজ ফরি ফরি। ইয়ে তো আঁরা পাঁচ ওয়াক্ত নামাজ ঠিকভাবে ন ফরো। মুয়াজ্জিন আজান দের, চারিকিনাত্তুন মাইকর আওয়াজ আনাইর। তুই সাত দোয়ানত টেলিভিশন চাইতে লাইগ্গো, বন্ধু লই গপ মাইত্তে লাইগ্গো, ছক্কা খেলা হঅ, দাবা খেলা হঅ। তুই না মুসলমান? কিত্তে তোর ডইক্কে মুসলমান দে কাজি খাইতো না? মুয়াজ্জিন যেত্তে আজান দিবো, আঁর নবীর নির্দেশ, উম্মত তোঁয়ারা মুয়াজ্জিনর আজানর জবাব দঅ। মুয়াজ্জিন যেইল্লে হইবো, এইল্লে হইবো, তোঁয়ারা মুয়াজ্জিনর আজানর জবাব দঅ। বেশ কম হইবো, হাইয়া আলাস সালাহ হইলে, হাইয়া আলাল ফালাহ হইলে, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। বাকি বেগ্গিন ঠিক থাকবো। মুয়াজ্জিনর আজানর জবাব দঅ। মুয়াজ্জিনর আজানর জবাব দেওয়ার ফরে, সুম্মা সাল্লু আলাইয়া, এরফরে তোঁয়ারা আঁই নবীর উঅরে দরুদ শরীফ ফরো। সুম্মা সালুল্লাহা লিয়াল ওয়াসিলা, এরফরে তোঁয়ারা আল্লার হাছে আঁই নবীর লাই উসিলার দোয়া গরো। আল্লাহুম্মা রাব্বা হাযিহিদ দাওয়াতিত তাম্মা ওয়াস সালাতিল কাইমা আতি মুহাম্মাদিনিল ওয়াসিলা ওয়াল ফাদিলা ওয়াদ দারাজাতার রাফিআ ওয়াবআসহু মাকামান মাহমুদানিল্লাযী ওয়াআদতা ওয়ারযুকনা শাফাআতাহু ইয়াউমাল কিয়ামা ইন্নাকা লা তুখলিফুল মিআদ। এই উসিলার দোয়া গরো। ইয়া রাসূলুল্লাহ, গইল্লে কি অইবো? আঁর নবী নবুয়তর জবানে হইয়্যুন দে, ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। এই উম্মতর লাই কিয়ামতর মাঠর সুপারিশ গরন আঁই নবীর উঅরে ওয়াজিব অই গেইয়্যে। ছক্কা খেলা আগো ভাই, দাবা খেলা আগো। টেলিভিশন চাই চাই বন্ধুর লগে গপ মারগো। নবী হইয়্যে কি তুই গরর দেখি? আজি আঁরার হতা, আজি আঁরার কেন শান্তি নাই, অশান্তির আগুন দাউ দাউ গরি জ্বলের। কারণ শান্তিওয়ালা রসুলর বাণী তো আঁরা ন উনি। আঁরা তো আঁরার নফস লই চলির। যার যেইল্লা মনে হয় এইল্লা গরির। সুদ খার, ঘুষ খার। ওরে সুদ। মাইয়াফোয়া ফইয্যন্ত সুদর টিঁয়া লাগার দে। তুই গুহা দোজনার টাট্টিত ফরিয়ে সুদ ধরিয়েরে। সুদ ন খাই, টাট্টিত ফরি সুদ ধরি হতুন ফাখানা খাবো। মত কষ্ট অইবো তোঁয়ারার, আঁই হইলে বাদি, আঁই হামাইতে দিকে মারলে তোঁয়ারার কষ্ট অইবো, আঁই দেখি। মুসলমানে কেন সুদ দে? মুসলমানে কেন সুদ খা? আঁর রসুল কয়, "إن ربا الجاهلية تحت قدمي موضوع"। জেহালতর যুগর যত সুদ প্রথা, বেক্কিন আঁই ফঅর তলে, মেডির তলে দফন গরি দিলাম। নবী সুদ প্রথা দফন গরি দিয়েনে, উম্মতে কলমা ফরি, ওই ইহুদি নাসারারে খুশি গরিবার লাই, কবরত্তুন তুলি আনি, সুদ ইবারে রাষ্ট্রীয়ভাবে প্রতিষ্ঠা গরি দিয়ে। তুঁই ব্যস্ত দেখিয়ে। মানুষ উগ্গা দিনে দুইজ্জে বলে, মাদার গাছ, গোস্সা না ভাই তোঁয়ারা? মাদার গাছ চিনো না? দূর, মাদার গাছ খাইল না। মাদার গাছ চিনো না? মাদার গাছ হ প্রকার গইত্তে ফারিবে নি? এডে উগ্গা ফাইন্না মাদার আছে। যিবার কেঁড়া লাম্বা লাম্বা। ইবা ধইত্তে সালা দি বেড়াই ধরন ফইত্তো। ইন আইজকাল ফলে জাইনতো না। নাই? তোরা নবলন মাঠে এডে মাদার গাছ থাকতে হইতো। কাদের হুজুর হড়ে যাদ্দে? তোঁয়ার ফেডর গুল্লা কি নে? রইন্নালা ফোয়া তো, ভাতর খোরা বছর আর কিছু নাই। বেক্কুন করি। ভাত খাওয়া, ইবার কত ভাত দেওয়া হইবো? মইষ জরায় না গরু? ওই কইছিল না? ভাত। হ বছর আইস ভাই ফুত ভাত? 2 ঘন্টা ফর না ফর। আঁরা বিরক্ত যে লাগবে না, আঁই দেখি। ইন ভাত মিক্কা অই গিয়ে। আঁই চাইলাম দে যাইবে গইল্লে। আঁই বউত দেখি কথা কই চাইলাম, আঁরা আইন্না পারি দি। অনর বেশি। হ্যাঁ? অনর ভক্ত বেশি। ন বুঝি? অনর ভক্ত বেশি তো এতলা মানুষ। আঁর ভক্ত বেশি নি? জি। ইন মক্ত পাইয়ে দে ভক্ত দে। ইন আঁই ন চিনি? মক্ত পাইলে ভক্ত দে। টিঁয়া দিতে কইলে এত্তে বেক্কুন দাইয়ে। এডে আঁর যৌতুক বিরোধী আন্দোলনত টিঁয়া ফাড়াইয়ো না, গেইয়ো না, নিজেও ন যর, টিঁয়াও ন ফাটো। এইল্লা ভক্ত এরি ভাই। 7 তারিখে আঁরা গেলাম। ওডে গেইয়ো দে? মাশাআল্লাহ। এ তুঁই হকজন গেইয়ো দে এরি তোঁয়ারা। যাই হোক, রাইত বেশি অই যার, অনরার কষ্ট অইবো বাদে। আঁই যে সমস্ত বিষয় আলোচনা গরিম শেষ অইতো ন। না, না, একবার কইতাম না ফেরারি। না, একবার ন কইম। আর এতলা আতাইন্য কই ছাড়ি দিলে ওই লোভ থাই দিম। আহা, ইয়ান তো ন শিখিলাম, আহা, ইয়ান তো ন হুনিলাম। আবার দর দিবার লাই এরি। ইন ফারি ন বুঝি দে, বুঝিলে না কইতো ন পারি। তো যাই হোক ভাই, আর কথা ন বাড়াইন্নি, রাইত বেশি কি বাজি। মানে আর সময় দর দিলে, আঁরে হড়ে দর দি, ওই বাঁশখালীর ওই মাথা, যে এই মাথা। গোস্সা উঠতে তখন আঁই গোস্সা, আঁই যাইতাম বু। আবার দেখি যে ফল মত কষ্ট পাইব, কেন নিতেন? তাহলে আবার আইম ফরত দি। কিল্লা ইদ্দা, তোর দর দিয়ে দেবে। তো এই কি কইতাম চাইলাম, না, পড়ি গেলাম বু। মদর গাছর কথা। ফাইন্না মদর। জি, ফাইন্না মদর। আর যেডা উগ্গো দিনে দুইজ্জে ফাইন্না মদরর গাছ রুদ্দে এরি। কি গাছ? ফাইন্না মদরর গাছ। গরম ফরত যে হইলে, এনে জোর বাইয়েরে কি ফরের? গাম ফরের। আর ভাই হুজুর, অ চাচা, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। এইল্লে গরমর ভিতর কি রর যে? হয় যে বা, এইল্লে গরমর ভিতর কি রির? আঁই চিটাং শহরত গেলাম দে আঁর ফোয়ায় যে মান্দারাজি আম খাবাইয়্যে, এই আম তো জীবনত ন দেখস তোরা চোগে। এনে যেদ্দুর গেইয়্যে এদ্দুর খবর অইয়্যে দে এরি। হদে তই, হদে আঁই 2.5 বছর গিয়ে চিটাং শহরত দেখতে জন্য। এতলা ইমিতে গাছ উগ্গা রুইজ্জি। কি গাছ রুদ্দে? ইন্না মাতে মানুষ অইয়্যে। কি গাছ রুদ্দে? ইতে খাইতে বইর, ইতে কি? আম। মালদারি? আম। আচ্ছা, তোঁয়ারা বিচার গরো। এই ফাইন্না মদরর গাছ রুই যদি ইবে কিয়ামত পর্যন্ত আম খাইতে বইতে, আম এনে মুখর গালর মইধ্যে, ঠোঁডার মইধ্যে আইবো ফাল্লান না? তোঁয়াত্তে আম হাইতে মনে গইল্লে আম গাছ ইবা রুন ন ফরিবো না? তুঁই রোপণ গইত্তে লাইগ্গো দে ফাইন্না মটরর গাছ, হাইতে বই রইয়্যো দে মালধারী আম। তা আঁরার অবস্থা তো এইল্লা অইয়্যে। গরির দে বেগ্গিন দুষ্টমি, যাইতাম বইরে দে ব্যস্ত। ইবা হইল্যে ওই ফাইন্না মটরর গাছ রুই, মালধারী আম হাইতাম বইর, কিস্তি এইল্লা ন অইয়্যে না ভাইবো? বেহেস্তত যাইতে মনে গইল্লে রাস্তা ইবা ধরন ফরিবো, রাস্তা ইবা দি চলন ফরিবো। আর কিচ্ছু ন, ফাঁচ ওয়াক্ত নামাজ ঠিক গরো। ইস্তাইনু বিস-সাবরি ওয়াস-সালাহ। বান্দা সবর গরো, নামাজ ফরি ফরি আল্লাহত্তুন সাহায্য কামনা গরো। ঘরর বউ নামাজ ফরে নি? ফুছার লইয়্যো না বউত্তুন হনো দিন? আঁরা ছোড হালে আম্মা ঘুমত্তুন তুলি দিতো, মসজিদত যাইতাম, নামাজ ফরি আইস্তাম। তহনও ফারার মাইয়াফোয়াল নামাজ ফরি মসল্লাত বই গুন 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 গরি কোরআন তেলাওয়াত গইত্তো। এহন গুনগুন ইবা আছে না রে বা? এ গেইয়্যে গই, ইবা রেঙ্গুনত গেইয়্যে গই। গুনগুন হডে গেইয়্যে গই? রেঙ্গুন গেইয়্যে গই। কিরে দে, ঘুম? 3টা ফইয্যন্ত ফেসবুক চালাই। নিয়ামত চাইয়্যে দে এডে। নিয়ামত। জেনা ব্যভিচারর চিত্র চাই চাই এডে ঘুমাইয়্যে দে না? গোডা রাইত্তান হাডাই। মানুষ যেত্তে তাহাজ্জুদ ফইত্তো, ফজর নামাজ ফইত্তো, ইতারা দে বলদর ডইক্যে ঘুম যাইতো। তুঁই ব্যস্ত দেখে। খবরদার। ইত্তাকুল্লাহ, আল্লাহরে ভয় গরো। নামাজ ঠিক গরো। আজি কষ্ট ফাইজ্যে আঁরা, আল্লাহর অর্ডার ইন ন মানিজ্যে। সবর নাই, চুরি গরির, ডাকাতি গরির, হাইজ্যাক গরির। মসজিদত যাই ফইয্যন্ত মাইনষর জুতা চুরি গরের। ইতে ফল ন? আইচ্ছা বা, স্বর্ণর দোয়ানত গল্লে ইতে যুদি গরুর গোঁত তোয়ায়, ইতারে মাইনষে কি হইবো দে? দোয়ান অইল যে হার? ইতে তোয়ার যে কি? গরুর গোঁ। অ বেআক্কল, মসজিদ ইয়ান আল্লাহর ঘর, আহকামুল হাকিমিন, যেডে গল্লে তুঁই জান্নাতুল ফেরদৌস চাইবা, আল্লায় তোঁয়ার হাছে জান্নাতুল ফেরদৌস চাইজ্যে। আঁর নবী হয় দে তোরা আল্লাহত্তুন কিছু চাইলে জান্নাতুল ফেরদৌস চাবি। আল্লাহ মহান, আল্লাহর দান মহান, জান্নাতুল ফেরদৌস চাবি। তুই জান্নাতুল ফেরদৌস চাওনর জাগাত তুই মাইনষর জুতা তোয়র। তুই হত্তর বেআক্কল তুই। মত কষ্ট অইয়্যে না বা? আচ্ছা, আর কে কে হইতেন না ভাই, অনরা মত কষ্ট ফাইবেন, ইয়র আর বেশি গিয়ে বাজি। তো আঁই যিয়ান হইতাম চাইলাম, ফিরনি ডাক দিয়ে দে, ইয়া আইয়ুহান নামলু উদখুলু মাসাকিনাকুম। এ ফিরন, তোরা এহন হডে আছস? আফন আফন স্থানত ঢুকি যা গই। আঁই দেখি যে আল্লাহর নবী সুলাইমান আলাইহিস সালাম সৈনিক অক্কল সঙ্গ লই আঁড়ি আঁড়ি আইয়ের দে। তোরা জমিনর উঅরে থাইলে ইতারা বেখিয়ালে ফোঁড়া দিত ফারে। ইতারা ফঅর তলে ফরি মারা যাইবার সম্ভাবনা আছে। বেক্কুন কি চাইলে গারার ভিতর ঢুকি যঅ গই। আঁই কিছুক্ষণ আগে হইলাম, ফির এবং আল্লাহর নবী সুলাইমান আলাইহিস সালামর মাঝখানে দূরত্ব কয় মাইল? 3 মাইল। চাই হঅ চাই, অবা, এহন তো আধুনিক যুগ, অনরা শিক্ষিত মানুষ। কম্পিউটার বউত বড় পাওয়ারফুল জিনিস ন না? আজ গোডা প্লেন চালাতে বেগ্গিন কি রু? বেগ্গিন কম্পিউটার। অনে শুধু প্লেন হইতো, ও আকাশর মধ্যে কি ফাডার দে? স্যাটেলাইট ফাডার, যা ফাডার, ইন বেগ্গিন কি রু? বেগ্গিন কম্পিউটার রু। হ্যাঁ? যত বড় কম্পিউটার পাওয়ারফুল, চাই আঁই চ্যালেঞ্জ গইল্লাম, হনোদিন উগ্গা ফিরের আওয়াজ, সাউন্ড, শক্তিশালী powerful laptop হঅ, কম্পিউটার হঅ, হনোদিন উগ্গা ফিরের আওয়াজ ধারণ গরিত ফাইত্তো ন। হনোদিন উগ্গা ফিরের সাউন্ড, ফিরের আওয়াজ হনো কম্পিউটারে ধারণ গরিত ফাইত্তো ন। কিন্তু আল্লাহর কোরআনে হদ্দে, ফিরনি যে ডাক দিলো, ইয়া আইয়ুহান নামলু উদখুলু মাসাকিনাকুম, ও আঁর ফির, তোঁয়ারা বেগ্গুন তাড়াতাড়ি আফন নিরাপদ স্থানত ঢুকি যঅ গই। এ ফিরের আওয়াজ ইবা 9 মাইল দূরত্তুন আল্লাহর নবী সুলাইমান আলাইহিস সালাম শুইন্যে কি না? শুধু শুইন্যে যে নঅ, আল্লাহর কোরআনে বয়ান দের, فتبسم ضاحكا من قولها। ওই ফিরনির হতা ফুনি আল্লাহর নবী সুলাইমান আলাইহিস সালাম মুচকি হাসি দিল। তইলে বুঝা গেল, ফিরের আওয়াজ সুলাইমান আলাইহিস সালামে শুইন্যে, বুইজ্যে, বুঝিয়েরে হাসি দি। তইলে বুঝন ফরিবো দে, এই শুনিবার ক্ষমতা ইয়ান সুলাইমান আলাইহিস সালামরে হনে দি? আল্লায় দি। ইয়ান তো তার নিজস্ব ক্ষমতা নঅ। তো আঁর নবী তো সুলাইমান আলাইহিস সালাম নঅ, আঁর নবী তো ইমামুল আম্বিয়া। আঁরা থিয়াই থিয়াই ইয়া নবী সালাম আলাইকা হই সালাম দিজ্যি। আঁর রসুল মদিনা শরীফত্তুন উইন্যে বুলি হইলে, ইয়ান শিরিক কিল্লা অইতো? আগে ভালা গরি ফন্না ফরো গই। ভালা উস্তাদর হাতে ফন্না ফরো গই। বিজ্ঞান হুনিবা না? আলা বিজ্ঞান হুনো। কি মৌলভী সাব হদুর সুদুর বুদুর। আজি মুসলমান ভাইয়ে তো যুদ্ধ লাগাই দি। আঁই অনরারে প্র্যাকটিক্যাল দেখাই দি। প্রজাপতি চিনো নি? প্রজাপতি একেবারে রনু সোলাত্তুনও আরো কি? পাতলা। আরো পাতলা প্রজাপতি। ইত প্রজাপতি আছে না? নাই। আতি উগ্গা প্রজাপতি ফাইলি ধরিয়েরে উগ্গা ফিঞ্জারাত বাঁধি রাইবা। আঁই বিজ্ঞান ফরাই দি তোঁয়ারারে। তোঁয়ারা ফঅল, স্কুল কলেজর ফঅল, ভালা গরি ফন্না ফরো। তো দেইবা দে ঘন্টা, 1 ঘন্টা, 2 ঘন্টা ভিতর দেইবা দে প্রজাপতি আইয়েরে ফুরাই গেইয়ে। তো বিজ্ঞানে হদ্দে, হদ্দে ইবা এতন তো প্রজাপতি ন আছিল। আঁই উগ্গা যারে ধরিয়েরে ফিঞ্জারার ভিতর বাঁধিলাম, ঘন্টা 2 ঘন্টা ভিতর এতগুন প্রজাপতি আইল হত্তুন? তই বিজ্ঞানে হদ্দে, খোদাবন্দ কুদ্দুস নিরহ উগ্গা প্রজাপতির ভিতর এন আল্লাহ কৌশল দিয়ে দে। এইল্লা উগ্গা প্রজাপতির ভিতর আল্লাহ এক্কান কৌশল দিয়ে দে। আর ফিঞ্জারার ভিতর বন্দি থাকিও 3 মাইল দূরে, 4 মাইল দূরে, 5 মাইল দূরে, তার জাতি বন্ধু বান্ধবর কানত তার মনর দুঃখর হতা ফোঁছাইতে সক্ষম এবং শুনি তারা ফা গরি তার লোকেশন মোতাবেক এই প্রজাপতির কাছে আই গিয়ে। তুঁই শিরিক কইবা দে না? তুঁই বিজ্ঞান তো ন জানো। এতল্লাই আঁর গাউছে পাক কইয়ে দে, لو انكشفت عورة مريدي في المشرق وأنا في المغرب لسترتها। আঁই আব্দুল কাদের যদি দুনিয়ার পশ্চিম প্রান্তে থাকি, আর হনো ভক্ত মুরিদ যদি দুনিয়ার পূর্ব প্রান্তে থাকে, বিছানাত শুই দে ঘুমত, বন্নান বিছানাত ঘুম গেলি, হাজ্জত হাজ্জতি হরিয়েন, ইন্নে মাতি তারা উড়ে না? উড়ে দে না, বউত জনর লুঙ্গি গলার তসবি ছাড়া অই যায়গই। এতল্লাই খবরদার, ঘুম যাইতে লাইলি, লুঙ্গি তাইলে নিচেদি কি দিবে? গিরে দিবে। এ তিন নম্বরে ফায়জামা ফরি ঘুম যাইবে। ইয়াত তাইবে না হতা ইন হইদ্দে। খবরদার চাইয়ো, এইল্লে বউত, এইল্লে লুঙ্গি ফরি ঘুম যাইবে, উল্লান গরে কি? কইন্যা ফারে ঘুমত। এতল্লাই আঁর নবী কইয়ে দে, উম্মত, ঘুমত্তুন উডি মাত্তর দুনো হাত গম গরি ধুই ফেলাইবা। দেখন নি বিজ্ঞান, ইন নবীর হাদিস। উম্মত, ঘুমত্তুন উডি দুনুয়ান হাতে কিছু ন খাইবা, ভালা গরি দুনুয়ান হাত ধুই ফেলাইবা। হুজুর কিয়া? لأنك لا تدري أين باتت। রাতে ঘুম গেইয়ো যে, তোঁয়ার আতিন হডে আছিল তুঁই তো হইত ন ফারো। কি মানি অধিকাংশ সময় তোঁয়ার হাত তোঁয়ার লিঙ্গর পেনিসত যাইতো ফারে। সরকার আল্লাহ আকবার, ইন আশ্চর্য তাইবে নন। আঁরা তো ফন্না ন ফরি। আঁরা আজে বাজে মানুষ বই ফরি। রাইতো বাজে বউত বেশি নি। আঁই আর ন হই, এন আব্বাইন্নে হঠাৎ থাই যাউক গুনে। আব্বার আইলে অনে হনো সমত হইয়ুম যে রে। আজি এনো রাইত বেশি গি। পাঁচ ওয়াক্ত নামাজ ইন ঠিক গরি ফরো। আঁই হতা যিন হইতাম সেইন তো অই যাউক, রাইত বেশি আবার। পাঁচ ওয়াক্ত নামাজ ইন ঠিক ফরো। মা বাফর খেদমত গরো। মা বাফত্তুন দোয়া লইবে। এই যে কুষ্ঠু বেরাম, ওই নবীর হাদিস কইলাম যে, মার দোয়ার দ্বারা কুষ্ঠু বেরাম যাইবো। এই মার দোয়া, বাফর দোয়া এত বড় জিনিস যে কুষ্ঠু রোগ। ইমাম বুখারী, আদি হুজুর অল বেক্কুন ফলে গিয়ে ইমাম বুখারী, বুখারী খতম গরে হুজুর অলে। মুহাম্মদ বিন ইসমাইল ছোড হালে অন্ধ আছিল, চোগে ন দেইক্তো। মুহাম্মদ বিন ইসমাইলর আম্মা, ইমাম বুখারীর আম্মা, ইবা এন উগ্গা মাইয়াফুয়া আছিল দে, ফাঁচ ওয়াক্ত নামাজ ছইজ্জো ন, তাহাজ্জুদর নামাজ পর্যন্ত কাজা ন আছিল। মায়ে নামাজ ফরি ফরি দোয়া গইত্তো। আল্লাহু আকবার। ইমাম বুখারীর মা শুধু ফাঁচ ওয়াক্ত ন, রাইতর নিশিত তাহাজ্জুদর নামাজ ফরি আল্লাহর কাছে দোয়া গইত্তো, আল্লাহ, আঁর বেটা মুহাম্মদ বিন ইসমাইলর দুনো চোগর দৃষ্টি আল্লাহ ফিরাই দঅ না আল্লাহ। দোয়া গইত্তো চোগর ফানি ফেলাই ফেলাই। আর একদিন মুহাম্মদ বিন ইসমাইলর আম্মা স্বপ্নত দেখে যে হযরতে সাইয়েদনা ইব্রাহিম আলাইহিস সালামরে। আল্লাহর খলিলরে স্বপ্নত দেখে দে। আল্লাহর খলিলরে স্বপ্নত দেখে। ইব্রাহিম আলাইহিস সালাম হঅদে, ও মুহাম্মদ বিন ইসমাইলর আম্মা, তোঁয়ার প্রার্থনা আল্লায় শুইন্নে যেন কবুল গরি। তোঁয়ার বেটা মুহাম্মদ বিন ইসমাইলর চোগর দৃষ্টি আল্লাহ ফিরাই দিয়ে। টান ফাইয়েরে অপেক্ষা গরে, খুশি অইল। নবীর স্বপ্ন বাস্তব। মুহাম্মদ বিন ইসমাইল ঘুমত্তুন উডন ফরদি দেখে যে চোগে দেখের, মায়ে ফুতরে লইবার আগে আল্লাহু আকবার গরি সইদাত ফরি গিয়ে। আল্লাহ, তুঁই এত্তর দয়া কেনে গইল্লা? আঁই বাঁদিনির দোয়া কেনে ফরিয়াদ কবুল গইল্লা? ফোয়ার চোগর দৃষ্টি ফিরাই দিয়ো। মার দোয়ার দ্বারা ইমাম বুখারীর হোয়ালর চোখ খুইল্লে যেন কলবর চোখ খুলি গিয়ে গই। জগৎ বাছা হাদিসর ইমাম বনি। সুবহানাল্লাহ। ওরা ফল, মা বাফ অইলে আঁরার বউত বড় বলি। মা বাফর কদমর তলে আঁরা ফল ব্যস্ত। আল্লায় আঁরারে সরকারর সুন্নত মোতাবেক চলিবার তৌফিক দঅক। আমিন। বিয়া গরিবে দে যৌতুক ছাড়া। অরত্তুন যৌতুক লাইত্তো ন। হারাম। ইতারা টিঁয়া চঅন, ফার্নিচার তোয়ন, ফ্রিজ তোয়ন, ইন বেক্কিন হারাম। যৌতুক ছাড়া বিয়া গরিবে। নবীর সুন্নত মোতাবেক বিয়া গরিবে। নবীর সুন্নত ফালন গরিবার উদ্দেশ্যে বিয়া গরিবে। আল্লাহর ফক্কত্তুন নেককার ফোয়া ফাইবার উদ্দেশ্যে বিয়া গরিবে। ইয়া তো তোঁয়ারা আজে বাজে তো, আঁরা মুরব্বি অলে হইতো যে, আল্লাহ দিয়ে অফুরানি, বান্দা দিয়ে, তে তুঁই খোয়ার ফানি কে তো, মাইয়াফোয়ার বর। প্রয়োজন আঁই রিক্সা টানি উপার্জন গইজ্জুম, প্রয়োজন আঁই ঠেলা গাড়ি টানি উপার্জন গইজ্জুম, প্রয়োজন আঁই দিন মজুরি কাজ গরি উপার্জন গইজ্জুম, তই ভিক্ষা চাইতাম ন। যৌতুক চঅন মানি কমপ্লিট কি চঅন? এ ভিক্ষা নীতি এ দেশত আইল হত্তুন? ফাঁচ জইন্যে হতা হই আর খাইয়্যি, 40 জইন্যে জোড়া হই আর হদুন খাইয়্যি, আরো দাঁড়াবি আয়, জোড়াত মানুষ আইবো বাছা বাছা। কেনে বড় বড় রাবু আলো আলো আইবো দে রে। রুই মাছর হল্লা ন চাইলে। এ জার্গন ইতিন কিল্লাই আইন্যে দেশর মাঝে মধ্যে? মাইয়াফোয়ার বরত বৈরাত হাবন ফরিবো, ভাত দিয়ন ফরিবো। বলে বেড়াই দি চোরা বেড়ানি হই আর হদুন গেইয়্যি। বেয়াই মাতানি হই আর হদুন গেইয়্যি। বেয়াই মাতানি ছাড়া আর হদুন গেইয়্যি। ফোয়ার দুলাভাই আইস্যে দুবাই শহরত্তুন, ইতারে লই আর হদুন গেইয়্যি। কোরবান আইস্যে হদে ছঅল দঅ, গরু দঅ, মইষ দঅ। এগিন কি? এই ভিক্ষা নীতি, এগুলো বেদাতে সাইয়্যা, হারাম। এই সমস্ত কারণে আজি হাজার হাজার লক্ষ লক্ষ গরিব ঘরত মাইয়্যা অল উপযুক্ত রই, মাইয়্যা অলর বিয়া শাদি ন অর। হত মাইয়াফোয়া জামাইর ঘরত যাই বেইজ্জত অর। মাইয়াফোয়াত্তুন দিতো ন খোদা, এত তুই কেন গরিবি? মাইনষরে কষ্ট দেওয়ার দেখিলে। ভাত কোনোদিন ন দেখস চোগে? ইয়ে বলে ভাতর লিস্টি দেন, মেনু। ডঁর ডঁর। এদিন ফত্রিকাত দিলাম দে, জামাইরে ইছা মাছ ন দে দে, বিয়া ভাঙি গিয়ে দে। ইতে হতার রাক্ষস দেহন নি ভাই। এগুনরে আনি একবার গলা হাদ্দো দিলে কচুয়াক দন আছিল। জি, জি। বদি বে বিয়া বানাই দি। ইবা চাইনিজ। হ্যাঁ? নাউজুবিল্লাহ হঅ বেক্কুনে। এই সমস্ত বদঅভ্যাস ভাঙন দরকার আছে না? আছে। তোঁয়ারা ফোয়া অলে যৌতুক ছাড়া বিয়া গরিত ফারিবা না? চাই হনে ফারিবা, আত তুল চাই, আঁই চাই। ওই। বউত উইট্টে দে। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! জামাত আহলে সুন্নাত! জিন্দাবাদ! আয় আল্লাহ, অনেক ফোয়া আত তুলে দে, যৌতুক ছাড়া শাদি গরিবো। আল্লাহ, তুঁই তারার ওয়াদা কবুল গরো। আল্লাহর নেককার স্ত্রী দঅ, আল্লাহ নেককার ছেলে সন্তান দান গরো। ইন বেক্কিন নিয়তর উঅর নির্ভর বাজি, বুইজ্জন না? উতার ঘরত ইমাম বুখারী অইয়্যে, আঁত্তুন কি অর? আঁত্তুন কমসে কম ফাঁচ ওয়াক্ত নামাজ ফরি মা বাফর লাই দোয়া গরে দে, এইল্লা নেককার ফোয়া ন আছিল নে? আজি বেগ্গুনে হষ্ট ফর দে বাজি, নামাজও নাই, আল্লাহর কাছে দোয়াও নাই। আজিত্তুন বেগ্গুন নামাজ ঠিক গরি ফেলো চাই। ইত এক্কান আঁর ভাইয়ে হদ্দে মাদ্রাসা, ইত এক্কান মাদ্রাসা অইয়্যে বুলি হদ্দে, খুশি লাগছে ইয়ান। আঁই আবার মাদ্রাসার ফঅল। তোরা আঁর মাদ্রাসা বুলি কইলে আঁরে বউত দূর নিতে ফারিবি। আঁই মাদ্রাসার ফঅল। মাদ্রাসা মানি মুসলিম বানাইবার কারখানা, ফ্যাক্টরি। মুসলমানর ঘরত জন্ম অইলে মুসলমান ন অ। আইজকে মুসলমানর ঘরর মইধ্যে নাস্তিক কমিউনিস্ট পর্যন্ত। ঠিক। মুসলমান অইলে মুসলমান অয় না? ইবার ইসলাম ইন শিখন ফরিবো। আঁর নবী হদ্দে, "তালাবুল ইলমি ফরিদাতুন আলা কুল্লি মুসলিম মুসলিমা।" নবী তো হদ্দে দূর, "উতলুবুল ইলমা ওয়ালাউ কানা বিসসিন।" উম্মত, তোঁয়ারা দ্বীনর জ্ঞান অর্জন গরো, যদি তোঁয়ারাত্তুন চীন শহরত যন ফরে। আঁই বেগ্গুনরে জানাইয়্যুম, এই মাদ্রাসা, সুন্নি মাদ্রাসা, ইন বুকত লঅ, ফোয়া দিবে, টিঁয়া দিবে, ফইসা দিবে, সাহায্য গরিবে। আজি আঁই বউত কথাবার্তা, আদ্দাইন্না আঁই যিয়ান মূল কথা ন হই আইজু, ইন অইন্য সময় তাইলে ইনশাআল্লাহ, হনো সময়, ইন সময় লাগে বাজি। মানুষর, আঁই আগামী বছর কবরত থাইন্না, এডে থাকিলে হইতাম না ভাই। ইয়ে আসি নাই লেঙ্গাই লেঙ্গাই। ইয়া নবী সালাম আলাইকা।